ဒီနေ့သာနာတော်နဲ့2559ခုနှစ်ခေါ်ဆောင်ပြီ2385ခုနှစ်နောက်တစ်ခုလဇန်ရှိရ2014ခုလေးလပိုင်း9ရက်တနင်္လာနေ့ညစာခါကဏ္ဍမှာရန်ကုန်တိုင်းဒေသကြီးရန်ကုန်မြို့မရန်ကုန်မြို့နယ်တန်းလေးလဝသာသနာ့ရေးဝန်ကြီးဌာနဇူတီတိဓမ္မပိမာန်တော်ဘဝဆင်းရဲကျောင်းပါညာရဲဓမ္မဒါနဓမ္မပူဇာတရားဝဲတဲ့မှာဒီနေ့များဓမ္မဒါနကုလိုရှင်များဖြစ်တဲ့ကွယ်လွန်သူတရားကြီးဥချေဓမ္မကြီးတော်ကျင်ဆိုင်တို့အားရည်စူး၍တမီတော်များများဝင်မိသားစုနှင့်ကွယ်လွန်သူတရားကြီးဥချင်းဓမ္မကြီးတော်ဝန္နာတို့အားရည်စူး၍တမီတော်ဆန်းဆန်းလွင်မိသားစုနဲ့ဒီမိသားစုနှစ်စုတို့ရဲ့ဓမ္မဒါနကောင်းမှုကိုအကြောင်းပြုပြီးတော့ဒီကနေ့ညပေးတော်ပေါင်းတော်တို့မြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တရားဒေသနာတော်တို့ကိုနာယူကြည်ညိုဝင်ရကြသည်။ဦးဇင်းတို့လည်းမြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တရားဒေသနာတော်တို့ကိုဟောကြားခွင့်ရပါသည်။ဒီတော့ဒီကနေ့ညတရားနာရရှိလာကြတဲ့ပေးတော်ပေါင်းတော်တို့ကိုဦးဇင်းတို့ဗတ်တရားဟောမှလည်းဆိုလို့ရှိရ။မေဇိမနိကေမေဇိမပဏ္ဍတာပါဠိတော်မှာလာရှိတဲ့မဟာယာဟုလောဝါဒတုတ်တံနဲ့ဒီမဟာယာဟုလောဝါဒတုတ်တံကိုမြတ်စွာဘုရားအရှင်ရာဟုလာ16နှစ်သားတုန်းကမြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တုတ်တံမှာရှင်ရာဟုလာကိုဟောခဲ့တဲ့တုတ်တံမှာဒီတုတ်တံကိုဘုရင်တို့ကလူရွယ်ချက်နဲ့ပိသမောတရားတို့ကိုဟောရတာလို့ဆိုတော့ဘုရင်တို့ဒါနတရားသီလတရားဘာဝနာတရားလို့ကျမ်းများဖြင့်တရားသုံးမျိုးရှိမယ်လို့ထင်ပါဟုတ်လားအဲ့ဒီဒါနသီလဘာဝနာတွေမှာဘာဝနာတရားကိုအထောက်အကူပြုစီဖို့ဒါဘာဝနာတရားလို့ပဲဆိုရမှာပေါ့ဒီနေရာဖြင့်ဘာဝနာတရားကိုကြိုးစားအထောက်တဲ့နေရာမှာပူပြီးတော့ကျေကျေပြန့်ပြန့်နားလည်မှုကြီးမားစေဖို့မိမိခန္ဓာရဲ့အပေါ်မှာလောကရဲ့အပေါ်မှာဘလို့မြင်တဲ့လည်းဘလို့မြင်ရမှာလဲဒါကိုလည်းပဲပြည်သာပေါင်းတော်အောင်လို့ပို့ပြီးတော့အမြင်ကြည်စေနားလည်မှုရှိသွားစေဖို့ဒီလိုရည်ရွယ်ချက်တွေနဲ့ဦးဇင်းတို့ဒီမဟာယာဝလောဝါဒတုတ်တံကိုဟောမှာပါဒါကြောင့်ပြည်သာပေါင်းတော်အောင်လို့ဟိုဇလန်းနေဝိထုတွေတော့ဘာမှပါမှာမဟုတ်ဘူးဟုတ်လားဒီခန္ဓာရဲ့သဘောတဘာဝလောကရဲ့သဘောတဘာဝအဲ့ဒါတွေကိုသိအောင်မြင်အောင်ဘယ်လိုကြိုးစားအထောက်ကြမလဲအဲ့လိုကြိုးစားအထောက်တဲ့နေရာမှာဒီเจตนาဤအများကြီးအတိညာဉ်ကိုပေးမယ်လို့ဦးဇင်းတို့ရဲ့စိတ်ထဲကတော့ပြည်ပြောင်းဝါကိုယုံကြည်ပါတယ်ဟုတ်လားအေးဒါကြောင့်ပေးတော်ပေါင်းတော်တို့ဒီနေ့မဟာယာဟုလောဘတတုတ္တံတဲ့နာယုကြည်ညိုကြရအောင်နော်ဒီတရားเจตนาတော်ကိုမဟောကြားသေးခင်မနာကြသေးခင်မှာတရားတော်အလုံးကိုဟောကြားတော်မူခဲ့တဲ့ဘုရားရှင်ကိုလိုမြတ်ရဲ့အင်မတန်ဤချမ်းကြည်လင်တော်မူတဲ့မဟာကရုဏာကိုတိစေဟတရားလုံးစုံကိုတိတော်မူမြင်တော်မူတဲ့သဘေမြတ်တဏ္ဍာတိဟုသောပညာကိုဒုမဟာကရုဏာကိုပညာကိုနှပါလုံးလုံးပြင်ပြီးတော်မူတဲ့မြတ်ရှင်ကိုယ်တော်မြတ်ကိုယုတိမြတ်တို့ရှိခိုးပူတော်ကြောင့်စုအလုံးလက်အုပ်ချင်းမူပြီးတော့အာယုံပြုကြရအောင်ကရုဏာတိတလဟရယပညာပိဇောတဝိရတမောဟဓမ္မံသန္တရမရလောကကရုဝဏိတုပတံဂတိဝိမုတ်တံကရုဏာတိတနာဟရေယမဟာကရုဏာရောဖြင့်ဤမြသောစေနလုံးလေးရှိတော်မူပါပိဋ္ဌတော်ဟိညာပိဇောတဝိယတမောဟဓမ္မံပရဟတမတိဟုသောအယဝလင်းဖြင့်ဝိသာတိဟုသောမိုက်ပေါင်းကိုဖေခေါ်တော်မူပိဋ္ဌတော်သန္တရမရလောကကရုလူနမြမတတဝါနန္ဒတို့၏ကြောင့်ဒီတန်တို့လေကရုပြုရာသွေရီတော်ဆရာသခင်လည်းဖြစ်တော်မူပါမိထတော်ဂတိဝိမုတ်တံဒေဝမနုဿာနိရိယာနေပိတဒိသလာယံရှိငါဓမ္မဂတိရောမာလေသူတခြင်းကင်းလွတ်တော်မူမိထတော်ဒုက္ခတံတတဝါတို့ဟာအကျိုးများကြောင့်ဟုတ်မှန်သောစကားကောင်းဘုရားမြတ်စွာတော်ဘုရားမိထတော်ဘုရားတိစ္ဆာလေးရဲ့တရားမြတ်ကိုတပ်ပေါ်နေတာဗြဟ္မာကြီးတို့ကျက်သားထင်းနေပြီမြင်ပေတဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ကြီးကို
मेरे जानते हैं वो पकोड़ियाँ ना पको कसौटी ने परम मामू जब नन्हे चाची जा बातों के अड़वी लड़ोगी होने वाला माकाया वजी मनोची तुम्हीं द्वारा पलामा भी तो कौन जो चोले सोमो हाँसी को न्यूपाई न्यास्वाभिया महायाहुलो वादा तो डांग सदिं बीरो नायुचिन्यो जाया अप्या पुजनो दिदिया वो महोदय देवा प्रथमा उसादरी पीलो राला दिदिया वो नायुनीरे कायदमा दिदिया ले मापारे सोमाजे तोंदेंजे देवो मिमिरो ये कानामा न्यान्साय बीरो ना तीरनामा लारे नीगो लट्टू दोंचा येंशे नायुमे सुलोशिये पुबीरो धमारता เตยอะยะตาปอมเลยโหลเทมมาเลยหุล่ะถ้าจังปีตะปองตระหวันโหลเตยนายินเนี่ยทิพนามาเมสวะพะยาขอพอญุญญะสุสุมมาทาราดิโกมิมิโยยะขันนามาဖြစ်ပေါ်နေတဲ့သဘာဝတရားတွေနဲ့ဒါကိုညှိပြီးတော့ဒါကိုရှုမှတ်ပြီးတော့တိဒနာမှာလာတဲ့မြံပြတဲ့ညီတွေကိုလက်တွေ့အားထုတ်ရင်းနဲ့နာယူကြည်ညိုကြည့်ရမယ်နော်ကိုရင်ရာဟုလား ကိုရင်ရာဟုလားဆက်ရှင်တဲ့တာဘောကကိုရင်ဝါဆက်တော်ဝါရတဲ့အခိုက်မှာမြတ်စွာဘုရားဟောခဲ့တာအဲ့ဒါတနေ့မှာမြတ်စွာဘုရားတဝိတိမြို့ကိုမြို့ထဲကိုဆုံးခံကြွတော့ကိုရင်ရာဟုလားရှင်ရာဟုလားကလည်းမြတ်စွာဘုရားရဲ့နောက်တော်ဘာကနေပြီးတော့ဘဝကြီးကြထက်ချက်မှာပါလာတယ်လို့ဆိုတယ်နော်မြတ်စွာဘုရားရဲ့နောက်ကရှင်ရာဟုလားပါလာတယ်အဲ့ဒါဦးဇင်းတို့မြတ်စွာဘုရားကရှေ့ကရှင်ရာဟုလားကနောက်ကမြို
ြင်းသားမိလဲဆိုတော့မြတ်စွာဘုရားရဲ့ကိုရုံးမြကြီးကိုနောက်ကနေပြီးတော့သူကမြင်နေရတာမြင်နေရတာဆိုတော့မြတ်စွာဘုရားကိုမြင်ရင်းနဲ့သူ့ရဲ့အတွေးနေကချက်မိသွားတယ်ပေါ့ဘယ်လိုတွေးမိလဲဆိုတော့ဩငါရဲ့ဖခင်တော်အကယ်၍မြန်တရားကျင့်ပြီးတော့ဘုရားအဖြစ်ကိုမလုပ်ဘူးမယူဘူးဆိုလို့ရှိရင်ငါဖခင်တော်ဟောဒီလေကျွန်တဲ့စကြမင်းကြီးဖြစ်မှာငါရဲ့ဖခင်တော်ကစကြမင်းကြီးဖြစ်မယ်ဆိုရင်ငါကလည်းပဲသားကြီးဩရတအနေနဲ့တော့အင်းရှင်မင်းသားဖြစ်ပြီးတော့အလွန်မှတင့်တယ်မှာပဲအဲ့ဒါဆိုလို့ရှိရင်ဟောဒီဇဘူလေးဟာအလွန်တရားမှပဲตายရပြီးတော့အလွန်တရားမှပဲနေခြင်းတပွဲကောင်းပြီအဆရှိတဲ့ဖြင့်ရှင်ရဟုလာရဲ့စိတ်ထဲမှာဦးရင်တို့ဂေဟတိတပေမလို့ဆိုတဲ့တဏှာတ္တသဘောတရားတစ်မျိုးဖြစ်တယ်ပေါ့နော်ဦးရင်တို့ဂေဟတိတပေမတဲ့ဂေဟဆိုတာအိမ်လို့အဓိပ္ပာယ်ရပါတယ်ဒီနေရာမှာဒကာမတို့ဦးရင်တို့နော်မိမိတို့လူစရာလုံလန်းကန်ကန်တရားလေးပြီးပြီဆိုလို့ရှိရင်မိမိတို့ရဲ့အိမ်မှာအနားယူကြတာမရှိဘူးလားရှိတယ်နော်အိမ်ဆိုတာလူတိုင်းရှိတယ်ပေါ့ကိုယ့်ရဲ့အငြင်းနေထိုင်ရနေရာသဘောတရားပေါ့အိမ်ဒီနေရာမှာဂေဟဆိုတာအဲ့ဒီအိမ်ကိုရည်ရွယ်ပြောတာတော့မဟုတ်နော်ကာမဂုဏ်တရားတွေကိုဂေဟလို့ပြောတာအိမ်နဲ့တူလို့နော်ကာမဂုဏ်တရားတွေကိုနော်ဒီကမှာတော့ဣန္ဒြေရဲ့စိတ်ဟာကာမဂုဏ်တရားတွေမှာပဲကာမဂုဏ်တရားတွေရဲ့အပေါ်မှာပဲအမြဲတမ်းနေနေကြသဘောဖြစ်တဲ့အတွက်ကြောင့်ကာမဂုဏ်ကိုအိမ်လို့ပြောတာနော်အဲ့ဒီဂေဟတိတပေမဆိုတာအဲ့ဒီကာမကိုအကြောင်းပြုပြီးတော့ဖြစ်ပေါ်လာတဲ့လူကျင်မှုဆွေးလမ်းမှုနှစ်သက်မှုညှင်းနှုံးမှုလို့ဆိုကြပါစို့နော်အဲ့ဒီဂေဟတိတပေမဆိုရင်ဒီတဏှာတ္တအစိုးတ္တအစိတ္တဖြစ်လာတာကိုမြတ်စွာဘုရားကနော်နောက်လှည့်မကြည့်ဘဲနဲ့မြတ်စွာဘုရားကလည်းတိုက်တိုက်ဆိုင်ဆိုင်ပဲဩဒီအရွယ်လေးဆိုတာကနော်အလွန်တရာမှဟိုတက်တက်ကြွကြွရှိတဲ့အရွယ်ကောင်းကလေးဒါဒီအချိန်မှာမြတ်ငါရဲ့သားတော်ရဟုလားဘာလို့ဉာဏ်စဉ်းစားနေလဲလို့မြတ်စွာဘုရားကလည်းဆင်ញင်မိတယ်လို့ဆိုတယ်။အဲ့လိုဆင်ញင်လိုက်တော့ဟိုအင်မတန်ကြီးလင်းနေတဲ့ရေအပြင်မှာငါးကလေးသွားနေတာကိုမြင်ရတယ်လို့မျိုးရှင်ရဟုလားရဲ့စိတ်ထဲမှာတွေးနေတဲ့ဒီအတွေးတွေကိုမြတ်စွာဘုရားတည်တယ်မြင်တယ်။ဟုတ်လား။အေးဒါကြောင့်ဘုရားရှင်ကိုတော်မြတ်ကြီးကရှင်ရဟုလားဟိုတရားဟောမယ်သွားရင်းနဲ့ဒါပေမဲ့နောက်ထည့်ကြည့်မယ်ဆိုတော့မြတ်စွာဘုရားရဲ့ဒီအယိုးတော်တွေကတူတာဂွင်းဆက်တွေဆိုတော့ခေါင်းတော်ကြီးနောက်လက်လူမရနောက်ကိုလှည့်ပြီးဆိုလို့ရှိရင်သူကတကိုယ်လုံးလှည့်ရတဲ့သဘောရှိတယ်ဟုတ်လားအဲ့လိုတကိုယ်လုံးလှည့်တယ်ဟာဘုပဲဦးရှင်တို့ဒါအယိုးဂွင်းဆက်ဖြစ်တဲ့အတွက်ကြောင့်နောက်ရှင်မြောင်ကြီးများနောက်ကိုလှည့်တယ်လို့မျိုးလို့ဥပမာပေးတယ်ပေါ့
เออดูเนี่ยสวาบียะตะโกลงแห่ไปแล้วชินยาหุล่ะบ่โหตะโคโหลุมิไปแล้วไอ้ตะโคเนี่ยยองซงก็นี่ไก่ซ้วยไปแล้วตะหาตะโคเว้หลุปะไล่ตะโหลชินยาหุล่ะเนี่ยอตั้นตันมาผิดนี่ดิมะก้องเนี่ยอตวยอยู่เนี่ยสวาบียะตีดิเมียนเลยสุดะอเนเนี่ยดาเนี่ยสวาบียะได้ไอ้ตัวกูซ้อมมาไอ้เนี่ยมาอุจินุเนี่ยสวาบียะบ้าจังดิโลซ้อมมาล่ะเลยสุดาอุจินุซะเปจังกันนี่เด้มาอัจเจตวงเปล่าล่ะชื่อดิ เนี่ยสวัสดีอาจารย์เนี่ยเด็กโอ้ตาเราอยากหูหลับมาเนาะกรรมมาเนี่ยเสร็จเด็ดดีด้วยนะลุ้นเสียดีเงินดีไปมันรู้ถ้าจีทว่าลาไปสุดเลยเชี่ยทำยังไงจะจูเมย์ผมเชื่อใจได้เลยเนาะถ้าจะมันรู้ดีลบอะไรอย่างกูจีทว่าก็งามไปหูหลุดเนี่ยสวัสดีอาจารย์เนี่ยเด็กเข้าละแต่ถ้าอุ้มมาก็ดูว่าเป็นลูกเบี้ยตรงสุดหรอกถ้าอยากหูหลับได้เนี่ยสิเลยเด็ดลูลูเชื่อตัวเราเนาะแต่นี่ยามเช่นเดิม โอ้ยแล้วคือยี่มายรนาดีอีกเต็มไปหมดแล้วเลยที่ลีจีเดซินยรนาดีอีกเต็มแล้วเลยที่ลีจีเดซินไอ้ที่ลีจีเป้าเด็กกวยเลยสโลชินที่ลีไปเชนที่ยรนาไปเชนฮะแต่ขณะเนี้ยดาวตัวเลี้ยงชิวบ่มาเป็นดาวบ่เอาละที่ลีจีก็เป้าเกวยตัวเลยส่วนตัวบ่มาปานละบาริโรยรนาดีชีเดเนี่ยตัวไม่ส่วนยังยิ่งส่งชมุชีในเนี่ยบ่เอาละเอ็งรู้ไปที่โลบะเด็บดาวจีทว่าก็ไปไม่สโลชิน ที่เชียงยาหูลายตันจะมาชี้เด็ดที่ตัวเราของจะเราคงยังจะกู้ดูที่อาริสุ่งชงตัวมาโกมีสวาบียาโอ้สู้เลยโอ้เตรียมจะว่าเองถ้าจะมุลมีสวาบียาละนั่งเล็บยองเชียงยาหูลาโอ้เน้นดีลุ้ยนี่ละเจียนี่ละโอ้มาตีเนี่ยลุ้ยเราไม่ยอมโอ้โหละถ้าไม่เมลุ้ยเอริเตรียมยอมมาเป็นเนี่ยสวาบียาพามีชีวิตสุดหรอกเจ้าอย่างหูลาเลย ยุคเดียร์นี่เอ่อพ่อมาที่ยุคเดียร์นี่นะนี่ดัมมามาเนี่ยต้องห้ามมาตีนามีต้องอัดจ้าที่ยุคเดียร์นี่นะนี่ดัมมามาเอาสามหกหูลูกจะทำดังหูดีได้มันดีได้เนาะนี่ชนะยศสิเทมันยังเจียนเนี่ยทำหูมันมันกันมันชุดเดียร์เนี่ยเดียร์เนี่ยนี่ดัมมามาเลยเนาะนี่ต้องห้ามมาตีดาห์มามหกหูลูกเนาะมันน่ากูไปความบีโร่เดเว ที่ยุคเดียร์ยี่อพอมามามังกันตียาไม่มีอะไรน้ามีโตอัดดาดาห์ง่ายอัดดาไม่หกหูโลเลยเว้มามังกันตียาไม่มีอะไรเลยยุคเดียร์เนี่ยพอจะบีโร่ดีเด่นยันเด่นเนี่ยเช็ดตรงเจี๊ยบเนี่ยสอบได้อะไรมาหัวเนาะนี่ดามามาเนี่ยโตหามาตมีน้ามีโตอัดดาเนาะดียุคเดียร์ฮะง่าอุตส่าห์มาหัวเนาะจะน่าบุเพควายก็นี่โตหามาตมี ดังงามหูทองล้านเลยอ่ะเทียนยาวเสียเดียดกูมหูมานาบุเพควาเลยตะโมกเนาะน้ามีโตอัดดาดังง่ายอัดดามหูสุยาเลยไปได้เลยนอดาฮะโอ้อัดดาเต็มยูมหูดาฮะตัววันเดียดเต็มยูดาหูเดียดเนาะเดทีบุเพควาเลยตะโมมิวบ่เนาะตะนามานาเดทีปะเป็นสัตยาตุมิวบุเพควาบุอัดดาดีเมียนตุมบุบุจีจีเลนเจียดานาเชียนเลนเนี่ยมีอังจูดายาเมเนาะ อันนี้มาอุจินุที่ยุคเดียร์เนี่ยผมมาที่เชิดตรงเนี่ยมีเชียงโบลุกเยอะเลยเนี่ยมาอยู่เดียร์ก็เลยมีสวาบียาเสด็จมิวล็อกอันนี้มาไปเชียงบีร์เยอะเลยแต่เรื่องอะไรอุจินุอาจารย์เนี่ยมาหน้าจีบเนาะอดีตนากระตั้งปิสุปันเนาะอดีตนากระตั้งปิสุปันเนาะอดีตลุงอาชีพอะไรอยู่เดียร์เลยเว้ยเขาสามหูหูงามหูหูงาดามหูปิสุปัน คุณลองดูเด็กชิลีเลยยุคเดียร์เลยเว้ยเขาสามหูหูงามหูหูงาอาจามหูน่าอนาคตเองอนาคตมาพิเศษยุคเดียร์เลยเว้ยเขาสามหูหูงามหูหูงาอาจามหูตรงเช่นเนาะอดีตอนาคตปิสุปันนบีเราบอกเราสิ่งที่จะจำมาใบหน้าว่าอิสระจะอดีตนั้นมาพิเศษยุค เราอุจินุอดีตสิ่งของเป็นตรงเจตจำนงเนาะเราอยู่บนนิ้วชี้ก็เนาะงานอยู่เนาะอดีตนาคดาปิสุปันนะอิสระจังหวะเบิดจังหวะโอลาริกาวันตุคุมาวันโอลาริกาสุนะจันทันเนยจุตุคุมาสุนะว่านุยันเต็มวยเนยจุต่อหินนังวันปนีจังหวะเนาะโอ้ยุ่งยันเนยจุนิมยันเนยจุเข้าละปีเราดูเรื่องวันตันดีเกี่ยวว่าอันนี้น้ำมาชีเรียวอุ้ยมาชีเรียวจุเรียวกูเสด็จมิว เนาะเต็มยูมหกเต็มยูเต็มยี่สิบอ๋อพอเรียลุจริงๆเราเออเราติดเทมาผมมาเต็มปีเลยบ่เนาะถ้าจำได้ตอนตัวเราเนาะ
ရှင်ယဟုလာကယုဒိယနဲ့ပတ်သက်ပြီးတော့အတွေ့အကြံမှားပြီးတော့လောဘဖြစ်သွားတာကိုမြတ်စွာဘုရားကသိလို့မြင်လို့ဒီယုဒိယရဲ့ပုံမှာမှန်မှန်ကန်ကန်မြင်ခြင်းဖြင့်အဲ့ဒီမလိုလားအတဲ့လောဘကိုပယ်ခွာရမယ်ဆိုတဲ့အတိတ်တွေကိုမတရားစီဘူးလားတရားရှိတယ်အဲ့ဒီလိုမြတ်စွာဘုရားကယဟုလာဒီတစ္ဆေမျိုးတော်ယုဒိယရဲ့ပုံမှာဒီဓမ္မမှာဒီလောဟမှာဒီနဗိတော့အတ္တဒါဟာဥစ္စာမဟုတ်ဘူးဒါ
lo ya so bia da pyo le pyo le kha cha lo shin ya hu la ga ba sian na le so lo oh takhu ko lu mi de lo nga ri ko twei ni da wo nga ye pha ka me lo ti de ko a rei lo ya so bia lo ya ya so bia do ga myet mawk ma de so ma de so la a rei lo a so ma ko khan ya ko so la da ba ri a tin chi a tin cha cha do le be da ya lwe le kai sa ma hoh ko ဒါအမြဲတမ်းရှားတော့ရခဲ့အခွင့်အရေးတစ်ခုမြတ်စွာဘုရားကခေါင်းငါးကိုလှုပ်လှုပ်ပြီးတော့ပြောခိုင်းတာလည်းမဟုတ်ဘူးတခြားယန္တပါးကိုညွှန်ကြားပြီးတော့ပြောခိုင်းတာလည်းမဟုတ်ဘူးကိုယ်တော်တိုင်ကမရှိမှဒီလိုလှုပ်ဒီလိုလှုပ်လို့ပြောနေတာအဲ့တော့ဒီလိုအပြောခံရတဲ့အဆုံးမခံရတဲ့ဘယ်လိုပညာရှိမျိုးဟာဒီကနေ့လိုနေမျိုးမှာဆုံးခံပြီးတော့စားရတဲ့အကြောင်းရှိလေတဲ့အဲ့ဒါသူဆုံးခံမလိုက်တော့ဝန္တာလုံးလို့ပေါ့မြတ်စွာဘုရားကသူ့ကိုအဲ့လိုဆုံးမတာကိုဝန္တာလုံးလို့သောရှင်ရဟုလားဆိုတာကတော့အဆုံးမတွေကိုသူကအလွန်မြတ်နိုးတာကိုပြည်တော်ရှားဖို့မှာရှားဖို့မှာပါရှားဖြတ်ပြီးတော့ပြောဦးမယ်ဟိုကိုရင်လေးဘဝတွေကဆိုရှင်ရဟုလားဆိုတာကစိတ်တော်ဒါလည်းအနုနုညံ့နေပိန်မွေတယ်ဟုတ်လားဟိုအလွန်လဲပြီးခံနိုင်တဲ့အစွမ်းတတိနေတယ်ပြည်စုံတယ်ရှင်ရဟုလားအယွန်အလွန်ပြီးခံနေဆိုတာကိုကြားလို့တချို့ကဟုတ်ရလားဆိုတာကိုစမ်းတာဆိုတာရှိတယ်ဟိုအမိုက်တွေပါလိလဲပြီးရင်အမိုက်တောင်းနေဒီမျက်စိလေးပြစ်ထားပြီးတော့မကြနိုးလာတော့လေပေါ့။ရာဟုလာကလုတ်ပြီးတော့ဒါဒီကိုသိမ်းတာမဟုတ်ဘူး။ဟောအဲ့လိုပြောရင်သူကအဲ့ဒီပြောတဲ့လူကိုလက်အုပ်ချီတောင်းမှန်ပြီးတော့အဲ့ဒီတောင်းလို့ဒီမျက်စိလေးကိုသူကပဲသိမ်းသွားတယ်။ဒါသူလုတ်ထားတာမဟုတ်ပါဘူးလို့သူမပြောဘူးတဲ့။နော်။ပြီးတော့သူ့ရဲ့အဆုံးမကိုမျက်နှာကိုမှအော်ဩကြံကောင်းတယ်။မနဲ့လင်းလာပြီဆိုလို့ရှိရင်ဒီလက်ခုတ်ကလေးနဲ့တဲတစ်ခုတဲတစ်ဆူလောက်ကျုံနေတဲ့။ကျုံပြီးရင်ဒီလက်ခုတ်ထဲမှာရှိတဲ့တဲမှုန်ရဲ့အရေးအတွက်နဲ့များဒီကနေ့နော်ငါရဲ့ဆရာသမားတွေကငါရဲ့မြတ်စွာဘုရားကြီးကပညာရှိသူတော်ကောင်းတွေကြီးကနေပြီးတော့အဆုံးအမတွေတက်တော့မြန်ရမယ်ဆိုရင်ကောင်းလေစွာလို့သူအဲ့လိုတောင်းတာလေတဲ့နော်ဟိုဒကာမတို့အရှင်တို့တကယ်တမ်းကလူတွေကမာနတွေအလွန်ကြီးရတော့သူများကကိုယ့်ကိုဆုံးမတာကိုအခံရခက်ကြတာပေါ့တကယ်တမ်းကအဆုံးအမဆိုတဲ့ဥစ္စာကကိုကမြင့်မြတ်လို့လို့တံပိုးထားရမယ်ဆိုရင်ကိုကအများကြီးအကျိုးကျေးဇူးပြုတာမရှိဘူးလားရှိတယ်အေးအဲ့တော့အဲ့လိုရာဟုလာမျိုးဖြစ်တဲ့အတွက်ကြောင့်ရှင်ရာဟုလာကဒီကနေ့မှာဆွမ်းခံပြီးတော့ပစားတော့ဘာဒီနေ့လို့အရာတော်တဲ့နေ့ဆိုတာရာဖို့မလွယ်ဘူးဒါကြောင့်မလို့မြတ်စွာဘုရားကိုသူရောက်တယ်မြတ်စွာဘုရားတဲ့တပည့်တော်ကြောင်းပြန်ပြီးတော့မြတ်စွာဘုရားခိုင်းတဲ့အတိုင်းရုပ်တရားရဲ့အပေါ်မှာဒါငါဥစ္စာမဟုတ်ဘူးငါမဟုတ်ဘူးငါရဲ့အတ္တမဟုတ်ဘူးလို့မှန်မှန်ကန်ကန်သိအောင်မြင်အောင်ကြိုးစားပြီးတော့အဲ့ဒီအသိအမြင်ကိုလည်းပွားများအောင်ပြီးတော့ကြိုးစားပြီးရှုပြီးတော့အဲ့မြတ်စွာဘုရားကပဲရှေ့ဆက်ပြီးတော့ဆုံးမကြောက်တော့လေရှင်ရဟုလာကကြောင်းပြလာတယ်။ကြောင်းပြလာပြီးတော့အဲ့ဒါသစ်ပင်တပင်ရဲ့အရင်မှနောက်ကိုကိုဖြောင်းဖြောင်းထားပြီးတော့မျက်လွန်ချပြီးတော့အဲ့ဒါတရားနှလုံးကျင့်သုံးတယ်လို့ဆိုတယ်ရှင်ရဟုလာ။အဲ့ဒါလို့ရှင်ရဟုလာတော့တရားထိုင်နေတယ်လို့ပြောကြပါစို့ဟုတ်လား။အဲ့ဒါလို့တရားရှုမှတ်နေတော့ဘုရင်တို့ရှင်သာတိပုတ္တရာကိုလိုမြတ်ကြီးကဆွမ်းခံကြတယ်။သူကနောက်ကျတယ်။ဘာလို့နောက်ကျတာလဲဆိုတော့ရှင်သာတိပုတ္တရာကိုလိုမြတ်ကြီးကသူကယဟန်တန်ဃာတွေကိုအများကြီးဆောင်ရှောက်တဲ့သဘောရှိတယ်။အဲ့တော့သူကအကုန်လုံးဆွမ်းခံသွားပြီဆိုတော့မှမတော်တာတွေမတည့်တာတွေမြင်ရင်သိမယ်ရှိမယ်။တော့အမြင်မတော်တာတွေပါလေရှိမှသူစိုးတယ်ပေါ့။ဟုတ်လား။အဲ့ဒီလိုအကုန်လုံးဆွမ်းခံကြပြီမှပဲသူကများသောအားဖြင့်ဆွမ်းခံကြတယ်။ဒါကြောင့်မလို့ရှင်သာရိပုတ္တရာကိုလည်းဒီဆုံးမကြွားတော့ရှင်ရဟုလာကပြန်လာပြီးတော့တိပင်ချီရင်မှာထိုင်နေပြီ။အဲ့ဒါကိုမြင်တဲ့အခါကျတော့ဖတ်ရှင်သာရိပုတ္တရာဆိုတာကရာဟုလာရဲ့ဥပိ္ပဇေဆရာဘူး။နော်။ဥပိ္ပဇေဆရာဆိုတော့ရှင်ရဟုလာထိုင်နေတာကိုရှင်သာရိပုတ္တရာကိုလည်းကြည့်ကမြင်တော့မပြောလို့ဆိုတော့ရာဟုလာတဲ့အာနာပါနကမ္မဌာန်းကိုမြင်စီပြန်။အာနာပါနကမ္မဌာန်းကိုစီပြန်မယ်၊ပွားများမယ်ဆိုလို့ရှိရင်အများကြီးအကျိုးအတိတ်တင်ရှိတယ်အကျိုးအလွန်ကြီးတယ်လို့ဒါပြောတယ်။ဘာဖြစ်လို့အဲ့လိုပဲရှင်သာရိပုတ္တရာကပြောရတယ်လဲ။သူ့မှာအကြောင်းရှိတယ်ပြောရခြင်းရဲ့အကြောင်းကသိလား။ဘာလို့ပြောတာလဲဆိုတော့ရှင်ရဟုလာထိုင်နေတဲ့ပုံစံကအလွန်မှဖြောင်းဖြောင်းမှန်မှန်ငြင်းငြင်းစိမ့်စိမ့်ငြင်းငြင်းတက်တက်ဖြစ်နေတော့
Tikanago Iriaho and Nitani Anabana Kamatango, Siviambo, a long tentorello, Sitema, no can you feel? And I shall not go to Kurumajiga, Anabana Kamatango, Sivian Lukiola. Now, you know, Timmy Kamatani Sura, O Iriago, Mimune, Atolo Yamare. Anabana Kamatanga, Iriago, Mimune, Atolo Yamare, Miyaguru Maho. Though Anabana Kamatango, Sivian Kainan Yama, Yalo Akin. ကျွန်တော်များသောအဖြစ်မဟုတ်ပါဘူးမြတ်စွာဘုရားဟောတာတွေထဲမှာအာနာပါနကမ္မထာကိုရှင်းပြဖို့ညွှန်ကြားပြီဆိုရင်ကိုယ်ကိုဖြောင်းဖြောင်းထားရွေးဆိုတာတူပါပါတယ်ဟုတ်လားတေမီလေးခွေထမ်းပြီးတော့ကိုယ်ကိုဖြောင်းဖြောင်းထားရွေးအဲ့မှာအသက်ရှူလမ်းကြောင်းကအဲ့ဒီမှာဖြောင်းပြီးတော့သူကအနေထားဣရိယာကိုအလွန်ပြတာတဲ့အနေထားမှာရှိတယ်လို့ဆိုရမှာဟုတ်လားဒါကြောင့်ဦးဇင်းတို့ဖြောင်းဖြောင်းမှန်မှန်ထ
ใช่เอาละก็ดีนี่ใครอยากพักก็ไม่รู้อะไรเว้ยจุดยาดีเยอะกว่ามาเอาสามหมื่นห้าหมื่นเนาะมาอาจารย์พูดดูชูใครเนี่ยผู้ใครอุ้มไปเสียอะไรเว้ยอาณาบรรณกรรมฐานกูสี่เดือนใครเนี่ยอาจารย์โดนดูชูไปหรอแต่เลสิตุจูซาลีอาณาบรรณกรรมฐานสี่เดือนเลยนั่นดูอยากขนาดจุดยาอยากกว่ามาอามาอังกันตีอ่อมเนี่ยอังจูซาลีที่รู้รู้ยินเลยเว้ยอะไรเชิงกูเนี่ยไอ้ดินเนี่ยมาเขาไม่ชอบเพียงคนเดียวจีอะไร นาดาโรดลีปัจจุบันยังส่งจุ้ยมาเลยลูกแต่ลูกไม่เชื่อเราเนาะเช่นนาฬิกาดูดากรมยาจีก็เลยเป็นอะไรไปกันเลยนาบัจจุบันส่งจุ้ยมาเลยลูกไม่เชื่อเราเนี่ยสวัสดีอะไรบ้างส่วนเฮียมาอยู่ละกันไม่เชื่อเช่นนาฬิกาดูดากันเลยเป็นส่วนเฮียมาอยู่ละกันไม่เชื่อเอาเสียก่อนนะครับเชื่ออยู่ละกันปูรูดองเอาเสียก่อนไปพอพี่ลูกเรียนสุดแล้วนาฬิกาไทยนี่นะส่งงานตัวละเป็นบ่กูแต่ถ้าพักไม่รู้อะไรมาเยี่ยเสียเราเยี่ยเสียเราเยี่ยง ฮะด้วยส่งเห็นมามีอยู่แค่หลีบูโลที่หลีบูดองไม่เช่นนั้นมีอยู่เลยเส้นดองไม่เช่นนั้นมีอยู่เลยเอาละอาดามีอยู่แค่อาบังลาอาสุนันก็มันตีเย็นเนี่ยมีอยู่แค่อาบังลาลูกสิเทมามีแต่สบงสุราเวลาเวสิ่งดองไม่เช่นนั้นมีอยู่เลยเอาละอาดามีสวาบียากันเลยไปลุ้นนั่งลุ้นด้วยเลยสุราสาเรมาจดอะไรกันเอ็งที่เรียนนี่อาดาโรดีกายกระดาษตีดีอยู่ตัวโบสิ่งก็สาตุ้งมีอยู่เลยเอ็งลูกเส้นนั้นเลยเลย เอาละแล้วกายกระดาษตีจิ๋วตัวโบสิ่งก็สาตุ้งมีอยู่เลยทีนี้มาเป็นยังไงกายกระดาษตีสุราละนี่มีขนาดตัวก็อามาดังตีเนี่ยน่าเลยเนี่ยเราตีอุซีเลยตีเนี่ยเราเจ้าอย่างนั้นเนาะขนาดยาตัวตัวว่าก็อามาดังตีอ่ะถูกที่เนาะเจ้ากายวันเสียงก็อามาดังตีอ่ะจูซาอัตุเนี่ยตัวก็ถ้ากายกระดาษตีเราขนาดมาเทนเนตตีเสียนะไอ้ที่กายกระดาษตีสุราเดี๋ยวนั้นเรา ลองดีเมื่อสวัสดีอาวุธอารมณ์สวัสดีนู้นเอ็งก็รู้ปารีโรติการนิพพานมหัศจรรย์คุชีเอ๋เนาะโอ้กายกระดาษตีบุตรสองอย่างเนี่ยปกุลีนิพพานบุตรสองอย่างนั้นเนี่ยตุดูเวลุห์เลยกายกระดาษตีบุตรมาตุ้งสองอย่างตัวปกุลีนิพพานบุตรมาตุ้งสองอย่างนั้นเนี่ยตุดูเวลุห์เลยแต่ยังมีตัวบางตัวบางตัวสามีมุ่งยิ่งสิริเลยดีใจสิริเดียดตรงเนี่ยตะกุฏานายะปอมายันสุสัยปีโร บุคคลแต่ตัวยังจำไม่มาสุดเลยมีนเจ้าอ๋อแล้วที่กูถามตาสุดเลยไม่ได้เดี๋ยวสู้เวลาชีเดียสุดเลยมีนเจ้าอ๋อจูซาอาทูไม่จีเดงหัวละจีเดงเนี่ยแล้วมีนสวาบียังหัวใจเลยกายกระดาษตีดีหัวต้องสองอย่างตัวปกติในบางหัวต้องสองอย่างนั้นเนี่ยดูดูเวชุระกูไม่ลองที่น่าเลยตัวเดียตัวเบาตัวเดียชุระกูส่งใจเนี่ยบอกหัวละอาทูไม่จีเดงหัวละอาทูไม่จีเดงเนาะแล้วมีนสวาบียังหัวใจเลย กายกระดาษตีดีอยู่ตัวโบสิ่งหูซาตงมีอยู่อยู่แล้วบางไม่อยู่แล้วนะไม่ใช่แต่เกี่ยวกับโยมเองส่วนหนึ่งอะไรส่วนหนึ่งอยู่ในชีเลยจีนอยู่ในชีเลยนอกเลยจีนเองต้องยี่ต้องเองเนี่ยท่านละไม่ได้ละไม่รู้ต้องสู้เลยแต่ไม่เบ็ดกันก็มาหัวมาเลยเจ้าละไม่ใช่เลยไอ้ดิ้นเนี่ยจะเนี่ยวเชียร์ยาวละช่วงเจ้าตัวเลยบ้าอะไรมาไม่ต้องสู้แต่ไม่ต้องมาติดเชียร์เลยสุดละไม่ใช่เลย นะอะไรอุจิโนยันดีกินที่ตุจูซาอาทุกเอาไม่ทราบเนาะนี่อะไรตุจูซาอาทุกีโรยันดีกินยังโดสิเทกาเป็นรูปปั้นนั่นสุดละงั้นเอ๋อุบิเซจังอาณาบรรณกรรมฐานกุศิบยันยังหูละอาณาบรรณกรรมฐานกุศิบยันยังลงมาจูจีหรือมาบุกโจทย์ตัวเลยเอ๋ออาณาบรรณกรรมฐานกุศิบิสุงโจศิบยันกุศิบยันนี่อาภาคเมรุตัวปีโรไม่ได้เนาะเขาไม่รู้เชียวหลังลุเซน่า เท่าไรอะไรเนี่ยตัวทายาทชาบีโรยศวาบียาดีกว่าตัวจ้าตัวเลยก็ย้อนเด็กขนาดนี้ยศวาบียาตัวมีนะว่าไป
ยศวิญญาณอนาปานกรรมฐานกูเป็นรู้สิ่งนั้นรู้เสียจูเรียนยาจีจีมาเลยอามานาอนาปานกรรมฐานสิ่งนั้นรู้สิ่งนี้กูอะไรฮู้ยศวิญญาณกูตามไปไอ้เรื่องมันยศวิญญาณกูยังรู้โอ้ภาวนาเนี่ยใส่เนี่ยแล้วปัญญาเดียเนี่ยใส่เนี่ยสิ่งนั้นที่ยาจีเปลี่ยนเลยแล้วยังรู้อามานาปานกรรมฐานสิ่งนั้นรู้สิ่งนี้กูฮู้นำหน้าจะมันเปลี่ยนเลยไอ้เรื่องอนาปานกรรมฐานมันสิ่งนั้นดีเข้ามา เราบอกว่าเนี่ยเนี่ยปัจจัยบิดดิลูกจีดูมีสิทธาเด่นในส่วนเด็ดเดียวเลยเจ้าอย่างเดียวเดียวเช่นเทมาเอาละไอ้ที่มาวิจิตรมีสวาบิยาภาษาฮอลุสโลปีตะกอนตัวมันดูมาตายอย่างรวยเอาเราดูยานี้ดิบสู้บิดเราอุจิงาเจ้าไม่เอาละเขาเนี่ยมาเส้นเส้นเลี้ยงตุ๊กตาตะโบกูน่าเลยเดียวสุดเลยเชี่ยกูอยากเขาเนี่ยมาเราสั่งเลยส่งดาวูเขาเนี่ยมาชงบุ้งบิดเราทำบ้าบุ้งเยอะละสุดละอุน่าเลยตัวยังผู้บิดเราอย่างนั้นเชี่ยเนาะ แต่วันนี้เราไม่สอบเพียงเป็นธรรมบาฮอร์นโซโล่ไปเจอวิอาโวดิโซวายโออาคาตาเราจะจีงามาชีนะจูจะจีงามาก่อนนะแต่เราวันนี้เราวิญญาณนั้นจะมีเทปีโรเลยสโลเปียจีอาโรเดชชอบบาสุบีโรตุอันดีสิชิวงชูนีจิโอตุยเจงานีเรมาจีธาดาริอันยานีชีเลยผู้หลอนเสียมาโรนะยุดะงามาโรนะไปเจอวิอาโวดิโซวายโออาคาตาเอาละ เอริยุทธังอาวังกุมยศวิญญาณอามาตย์ที่อ่อนเนี่ยอ่อนเป็นจุฬาไข่เนี่ยเอาละเอาละวันนี้เราไปทวีเนี่ยไปทวีสุดาดามีเดลจะมีอาชีพในการมาเราวันนี้เราน่าจะทำอะไรกันบ้างจะทำอะไรกันบ้างดุนยันอะไรกันบ้างตบอันนี้เนี่ยโยมไม่ชวนเอริตบอตบ่าวเนาะทำให้ตัวบาลีสุดาเนี่ยเดลมาบุญีเรียบร้อยมาอามาจังเชิงเนาะไปทวีเดลเนี่ยเดลเอริมาเมื่อสอบเนี่ยบางคนสุดาอย่าหัวล้านเลย ปัจจุบันสุดาอิสระตันตมาเลชีเร่เบหิราตันตมาเลชีเร่สุดาละอิสระตันนั้นสุดาโกขันดาวอยู่ละโกขันดามาเลเวปัจจุบันทั้งหมดชีเร่เอาละเอ็ดรูเวปีนเป็นมาเลเวปัจจุบันสุดาชีเร่เอริอิสระตันปัจจุบันเวปีเร่เบหิราปัจจุบันเวปีเร่เอริปัจจุบันเรียกว่ามาอามาได้เงินบุญรวยบ่เอามาวิจิโนอิสระตันปัจจุบันสุดาเนี่ยปัจจุบันเนี่ยสวามีอาบุลูฮอลุสุดา อิสระที่ขานามาปัจจุบันลงเกเรก็ทำได้อยู่เนี่ยสวามีทุกอย่างเลยสามเป็นเวเนชีริเลติตัวอี้ตาอจโจอี้สุรากายุสิกาเลยอยู่เยอะแล้วเนาะบอกว่าพุ่งทางเลยอยู่เยอะละอยู่อี้บ้าอยู่เยอะเนาะอี้อี้ตาอจโจอยู่ยูเรนชินดีนิวนั่นลงอันเดออันนี้เป็นสุกุมาอุลิสามีสาหงสุบิโรแต่ปัจจุบันลงเกเรก็ทำได้ เขาล่ะเราไปดูเรื่องลงเกเรกุฏาตาเบเร่เอริไปดูเรื่องที่ยาโปมาเนี่ยจะมามาเนี่ยต้องหามาตมีน้ามีต้องอัดดาไอ้ที่มาอุจิโนโยเยเนี่ยกูอุจิโนคุ้มไม่เกเรสุดาคุ้มมาไม่ยากเลยสุดท้ายก็เนี่ยสวาบยาละสุดท้ายตัวเราอะเชื่อใจยาวุลายูดียาโปมาดิลูชัวไม่รู้ว่ามีเนาะเอริโลโฮโรยาวุลากันเนี่ยสวาบยากูเพียงไม่ได้เลยเนี่ยสวาบยาเลย ยูเดียนี่พอมาละอันนั้นลูชัวมาลาเบียอันนั้นยังสวามีอะไรมาหูเลยยูเดียนี่จะมีอะไรอย่างพอมาอันนั้นลูชัวมาหูขันซ้ำเช่อันนี้มีพี่เดียวเรื่องนั้นขันนายพอมาเลยเว้ยมาอุซามาหูมาหูมาอัดมาหูลูชัวเลยนอกจากนี้ขันนายพอมาเลยอันนี้ลูเวชัวเลยนอกจากนี้ขันนายเนี่ยวิญญาณขันนายขันนายงาบาลูอันนี้มาหูเลยเลยอันนั้นเจนี่เลยเนาะเอ๊ะแต่อันนั้นทำอะไรดู เราอุจิโนกุบาบุพยนิโรปัจจุบันกุพยนิเรปัจจุบันกาปัจจุบันลงเกเรกุฏานาเรโกทุกภพยาปีโรเอริปัจจุบันลงเกเรอุสุริยะโกมาเลเวตาหาอาอุสามาหูภูงามาหูภูงาอาจามาหูภูอัมมังกันเนียงจุสะอัตุยามีทีนี้มาเมื่อสวาบิยาตุคุบโยราลิเซวันนาเรียงเขาเนี่ยแต่ละบาลุสโนยิ่งเป็นบหิดามาเลปัจจุบันเดชีเร่ปัจจุบันตะวันดีชีเร่ อิสระมาพิเศษปัจจุบันฮาเลปัจจุบันมาเองเนี่ยอันยิ่งเป็นมาพิเศษปัจจุบันฮาเลปัจจุบันมาเองเนี่ยตูรูเวสุราอุตการมาเราพูดยังดูเนาะนั่นเชื่อมีรู้นะกุขันนายพอมาส่วนละมุนเนี่ยส่วนละมุนก็เชื่อใจเนี่ยมาดีนี่เลยกันแล้วก็ต้องเตะไปลูกเจ้าเทนเนี่ยเอาละยิ่งเป็นมาพิเศษปัจจุบันดีมีอยู่ละอาจิมีตัวดังเต็มเนาะอยากอุจุรีนะปัจจุบันอยากอยู่ละชื่อละโบเอริปัจจุบันเนี่ย
Now, betul itu siapa? Siapa? Ini betul ini, betul itu, di betul ini, betul itu. Betul itu tak betul itu, lupa soal dia hot. Hola, tak yang kita mahu cerita itu, ada aku. Naisian dia, senaya, no? Aduh, solusinya, kuku kuku, koma, soalan buha. Jangan doa dia jangan siapa, jangan doa dia jangan siapa. Hola, ngazuero, nezu nema, hola. Nah, ujian udah, betul itu dan pada bilamnya soal dia hot. Abi lo betawi awal, hula. Di awal sura kah, yusir ya tu boh, hula. Di yusir ya tu boh sura. Abi malay be awal dah mium yusir eh. Abi malay be jira deh mium yusir eh. Abi masih deh jira halai jira be, abi masih deh jira halai jira be. Ado abi malay ujian lo jira longgeng deh yang dia mari rom sura. Tiji, telai, ji, tui, cui, sige, miayi, siji, tui, na, si, cinge. Elah ujian lo awal dah longgeng dia kuthan tari, na. Adi awal dah longgeng dia kuthan tari, gua nyanyi susah biru. Di depan wali halabe, ngah usah mahobu, ngah mahobu, ngah ada mahudah, ajaun si lo cipu ni deh. Tawa wali hari lo elok mana nalia, hula. Biru di sini naya mala. Di ngah lo suelam biru ni deh, karena masih ni deh awal dah jusinya tu bone. Jema masih ni deh, ye mium mium ha, dekatan aro, jusi deh tabo abodat cem betulah, tuh. No karena mah, eri kodan dalam dulu di bi abodat ni deh, dekatan masih di deh no, di abodat masih, tapi longgeng lah, tensya lah, ni soal dia hari lu suja masuk, hula, di tahu jenuh abodat bo, betul abo biru mana, diso, no diso sura, media bo, no, ada jenuh media sura ni pada biru, nampu deh ini deh tabo. Abu ini sudah kata, oh, bula umat di zolok orang, oh, ira udah di zolok orang. Abu kama launa bu, ira le, launa le. Di ni ama bule ira sudah kata, bukan jowo kedeo. Masa datang bula ni naik saya, aku puni le sudah, ira konyu tengah doa. Tutar tu bula ni tu ye, oh, tua ira ira, asing asing aku bule bule. Di lo naik sen lo, oh, jowo ni aku lah, jangan. Ada ujian lo di bule sebo, di zoha. Kanan malay sihir, jema malay sihir. Dan mizat tu, jema malay sihula sihir. Jema kan mih ada mih leh, dua ngah buda halai leh mih leh. Dudu leh buda cing, dudu leh boh. Hula. Adi mah ujian tu, di kanan malay sihir, mizat tu boleh pada bironya sofia ada. Di sini jual apa? Tak ujian tu. Oh, di kanan aku, no? Oh, sihir na tizo supiro. Jizo om long ni leh, no? Tizo demi sihir. Hula. Tizo demi sihir, no? Jadi dok ini dok dah tizo sudah, karena aku ayam cara nara kama, pula lawan medium juga sihir, hula. Jadi dok ini dok masukah tizo sudah, di sahuji cek tuah sihir, one million jaya maju, tinggi wang sihula. Ada ujian dok beda bang dok orang dok, ada dok karena ma, nanti abuja dia, dengan sanjinya dalam di mana mula, di mana no abuja sihir, ada abuja halabe abuja boleh. Jema masih deh, abu dah dia le, abu we, paman tu le tu jodoh, niyau. Adalah naisian biru dariu, ngausam hobu, ngamahobu, ngadam hobu, nida mama nida hamadmi, nami nida ada. Di situ jagaro, dekade wo bapul dole, adalah jikan tu je, hola. Hi, biru ujian lo baru, wajo. Hari ni mah wajo jaro, izada wajo si le, bihda wajo si le. Izada wajo sudah nempat biru. Ujian lo, lo liga lewe di kana ma mewisi lah, hula, liga ka mewisi lah, no, di liga mewu deh ma, ujian lo, di wamai deh ma le diri sih deh, uri deh ma le diri sih deh, hula, ha, kau tanda wajo deh, kau sida wajo deh, ujian lo balik, tuh nuli deh, jauh mesum, jauh lo jamal deh, enggak mengandu tali wajo deh, di kana ko enggak jinge ko, lo siapa lo jam, siapa ni deh, liga lah deh, mesti hula. Sila, no. Na udin kemana wajar itu botol lahir li, li lu kali telalam sila, sila. Na aku sumpah ni li, itu kemana wajar itu sila. Biar ujian lo ada apa ada, wanda terde di lewam sila, sila. Di li di halai be, li jape. Jemur mata ikan di le li halai, li jape. Tahu turu be lu, tahu bawa on, na le buldoi. Hola, Adik lo na le biar di li dah ye apoma. Jadi lo ngau sama bunga, bunga dan buku lo kemarin ni mesulusi, no? Di lida ya boh mau jenuh, nyingwe dah terbobsi me, tapi bukine dah terbobsi me boh.
ตาตัวตรงนั้นไปดูอีอาบอดีโซที่ตัวนี้เรามาเลยไปดีขอบอกเช็คกับปาวิซาไปอันนั้นในที่เมื่อสุดเชียนเราคงยิงเวรตัวบ่ไม่จำเป็นบุกเกนเนี่ยตัวหันตีจากบ่ชิดเดียบ่เอาละเราอย่างนู้นเรียนรู้สิบาทเนาะเราบีเราบ้างส่ออาการตาเนาะอาการตาสุดละกันเนาะเห็นเลี้ยงเชียนจะเอาบ่เนาะยิ่งเชื่อไม่ยากเลยจะหาลุงยศว่าเสียกันเนาะน่าเลยไปเอาลุงเยอะเลย เอาละอากาศสุดเห็นเลี้ยงเชียนจะเอาบ่สุดดูกูพามาเยี่ยชิลูไม่ยากเออที่ข้างหน้ากูมาเลยไหมอากาศนั่นจะมีอะไรชีเลยนอนน้าบ่นข้างบ่ประจับบ่สาหาระเว้นเอ็บบ่นี่เอ็บบ่ทุกอย่างเอ็บบ่ไม่ชิวละชิลแล้วดูแบบนี้ไหมมาเลยไหมน้องอากาศนั่นเห็นเลี้ยงเชียนจะเอาบ่เยี่ยชิลูไม่ยากเลยอากาศนั่นมีอะไรชิวละชิลเอรีอากาศนั่นจะกูเลยไหมเดี๋ยวมาเราอุ่นยนุน้องมาเลี้ยงดีกูเลยไหมสวยละไหนละไหม เอาล่ะแต่ที่อากาศได้ยังบ่มาเลยเว้ยมาได้เนี่ยอ๋อช่วยได้ไหมเอาล่ะโอ้ยาตัวพี่เนี่ยที่อากาศได้กูดูเรียนที่บิดอสินาพิเคเลยเนาะเทียนชาสีเลยสุดเลยยาดีกูเว้ยโอ้อากาศได้กูเทียนชาสีเลยรู้ดอกมาได้ช่วยมาเทียนมาเทียนไม่บ่เข้าล่ะกูพอได้เนาะอากาศได้ยังบ่มาเอาสามหูงามหูงาอาดามหูอิจฉาอากาศได้ไม่ได้อากาศได้ดูดูเว้ยสุดละกูเมียงจี้ เอาล่ะแล้วเราเรียนรู้สิ่งแต่ยังบอกมาอีกเว้นสิส่วนเรื่องมุกเนี่ยสิที่จะบอกเช่นละเอาล่ะแต่เราจะรู้จุดเด่นอะไรอยู่เนี่ยงานอยู่ปัจจุบันบอดีโซวายโยอาตาตาอันนี้มาเมื่อสอบเรียนมาภาษาบีโรสิยาหุลาหุกโยบยานุสโลปัจจุบันตอนที่บอกว่าลักษณะเนี่ยที่ตรงสิบูเลยนับบาบโยรุสโลยาหุลาปัจจุบันทำไมยาหุลาบาวันดามบาวิฮีเลยยาหุลา มีจีเนี่ยตัวอ่อนภาวนาเดียร์หัวถึงความยั่งยืนเลยกูยังสิ่งเดียวมีจีเนี่ยตัวตัวอ่อนกูภาวนาเดียร์หัวความยั่งยืนเลยอะไรก็ภาวนาสุดๆแล้วกูก็มาเลยที่มีจีหาที่มีจีบอกว่าจะต้องเดียวต้องบอกว่าเส้นเจริญอะไรกูเป็นต้องชัดต้องชัดไม่เส้นเจริญอะไรไม่ต้องเส้นอะไรกูเป็นต้องชัดต้องชัดที่มีจีก็เส้นเจริญก็ควรจะต้องบอกเรื่องมีชีวิตเนี่ยเดินไล่ที่ว่าจะต้องบอกเรื่องมีชีวิตมีจีมันต้องรู้มุกเกี้ยนเองบอก เราต้องดูบาลีเป็นต้องชาติต้องชาติเราจริงจริงเนี่ยตัวเด็กจริงบาลีเป็นต้องชาติต้องชาติแต่เมื่อสอบเรียนรู้ต้องพ่อว่าเลยเจดุโอ้ล่ะที่มีจีฮะต้องรู้มุกเกี้ยนเนี่ยต้องยังมุกเกี้ยนเองแล้วเราเว้ยมีจีเนี่ยตัวเล็กสิ่งที่อ๋อภาวนาเดียร์กูเต็มความยามเป็นสุดที่เนี่ยนะนี่เด็กพ่ออายุงาเป็นพี่เพี้ยนนี่เด็กพ่ออายุงาเป็นพี่เพี้ยนนี่กูต้องรู้ชาวชาติต้องนี่สิ่งกูต้องจงยงเงินบีโรตีมามาหกหูเลยแล้วสุรุนาระ เราบางทีเสียอายุในตัวเราเลยเป็นเราบางทีมันมาหกหูบ่เราบางทีเสียอายุในตัวเราเลยเป็นโดนอาชีพมันหกหูบ่คุยเสกคุยภาวนาเดียร์บ่มีจีเนี่ยตัวอ่อนนะจูดานในเมื่อสุรุษีเองแต่เราเรียนวิชาเรียนบุญเจ้าเนี่ยเราไม่เข้าบ่เอาล่ะตัวเราไม่ได้บังตัวเราเนาะที่เราที่เป็นอะไรกูจ้าเรียกคำว่าสิ่งที่มาเราอาชีพเราอันมาไหมเอาล่ะอะไรเราเรียนแต่ขนาดเนี่ยวันจ้าจีเมื่อสุรุษีเองก็ว่าสิ่งที่ว่า วันจ้าจีแล้วเหรอเอาล่ะแต่เรื่องสิ่งกู้จีแล้วเจ้าเราว่าวันจ้าจีเลยสุดละเนาะง่ายสิ่งกูต้องรู้มุกเองอ๋อยี่ยี่เนี่ยตัวอ๋อยี่ยี่ฮะแต่เช่นนั้นไปช้าๆไม่ได้เช่นนั้นไปช้าๆพอมาตรงอย่างมุ่งเชื่อแล้วงานเลยเป็นตัววันที่อะไรเป็นประมาณงานเลยมุ่งยี่ยี่มามาพี่เอาจุดนั้นไปแล้วเราบ้านเราทำเชื่ออ๋อเราบ้านเนี่ยเลยเป็นตรงเราอย่างตัวนั้นเนี่ยเลยเป็นตรงเราอย่างงานจุดนั้นไม่สุดเลยเนาะถ้าเต้นเนี่ยตีเงี้ย
jalan. Hola. Nabi Rasulullah. Betul iya boh. Nah, jinet tu le. Bawa nadi apa sih? Oh, cuci jalan. Ada jadi bawa beli orang solo. Jika senjata boleh sih le, bersenjata boleh sih le. Senjata boleh sih lu, boleh sih sih. Bersenjata boleh sih lu, boleh sih sih. Di masa sebelum dia berjuang jalan, dia boleh sih solo. Masih. Hola. Ada lu be. Suruh jaga diri kalau dulu bawa. Hola. Kau yang sih kau, no? เมียนรู้เว้ยอายุมันชิบชิบมันเมียนรู้เว้ยอายุมันชิบชิบเบ้ออายุงั้นมาคุยเสกุต้องรู้ชาวชาติเอาไม่รู้ไหนบุคุยเสกภาวนาเดียวกูยีเนตุเอาจูดาอัตุยามีลุงยาสวามีไตรดงนะปัจจุบันอาโบตีโจฮะมีเนตุเรศิจิอังจูนายามีเนมีเนตุอังภาวนาเดียวกูปองยายามีงาภาวเวชูเลชูเล แต่เช่นนั้นชูเลตุลาเมื่อแต่เช่นนั้นชูเลตุลาเมื่อตุมาเมื่อนั้นจริงเหยื่อนะไม่ชิวบาบุมาตุฮะโอ้ตีนี้ตีนี้อะไรแต่จะโบเรท่าเลยชูเลที่เบ้อ
ဟုတ်လားအဲ့လိုပဲတရားဓမ္မတို့ဘုရင်တို့ရဲ့ကိုယ့်ရဲ့စိတ်ကိုလည်းပဲငါချစ်စရာနဲ့ပြုလို့ချစ်သွားလဲဆိုလို့ရှိရင်ဒါတုံလို့တဲ့ဘောနဘောတဲ့ဘောလည်းမထားနိုင်ဘူးဟောဆိုမုန်းစရာနဲ့ပြုရင်မဟုတ်ဘူးဟုတ်ရဲ့လားအေးအဲ့လိုမျိုးတရားဓမ္မတို့ဘုရင်တို့ကဘာဝနာတရားကိုမီးနဲ့တူအောင်ကျင့်ရမယ်လို့မြတ်စွာဘုရားဟောတယ်နောက်ပြီးတော့ကတော့လေးနဲ့တူအောင်ကျင့်ရမယ်ဝါယောဓ
ကျွန်တော်ကြားသွားသွားသူကတော့ပုံမှန်ပါပဲဟုတ်လားသူမှာအာအီလာကျိုးအီလာကြမှာသွားတိုက်ခိုက်ရတယ်လို့သူမှအဲ့လိုထည့်ခဲ့တယ်တော့မရှိဘူးဟုတ်လားအဲ့လိုပဲဒီကတော့ဥရှင်တို့တွေကိုယ့်ရဲ့စိတ်ကိုအလွန်မှတည်ငြိမ်မှုရှိအောင်တော့ဒါဒီဘာဝလက္ခဏာလို့စာအားတော့တုံးနေပါတော့ဒါကတော့ယန္တာအရှင်မြတ်များမှာတော့ရာနုံကြီးရတာပေါ့ဒီကတော့ဥရှင်တို့ကုထုဇဉ်တွေကတော့နော်ရာနုံကြီးနေပါမရာဖို့လို့ဆ
ไม่ใช่ไหนเนี่ยเนี่ยส่วนเราดีเราอุจจาระจีเวบาลเลยเฮ้ยล่ะเฮ้ยแล้วอุจจาระอากาศะแล้วอากาศะมาบ้ามันตียังไม่ใช่เด้อคุยเสียกูมีนุ่งเหยียอายุมีนุ่งเหยียอายุงาบ้ามันตรงลุกเช้าเช้าตัวอ่อนไม่ลุกไหนอ๋อจูใจยามไม่ชูบีรออากาศะเนี่ยตูเรศิอ๋ออากาศะเนี่ยตูอ่อนบ้าวนาเดียงกูวันนี้ยามีอายุเอลิมันเยอะสบายหอ ถ้าอย่างนี้เราบอกตัวเราดีเฉลี่ยดีหาเส้นอะไรมาเข้ามาเส้นอะไรมาเนี่ยเพราะว่ามาเนาะเขาไม่ได้อายุนี้เขาไม่ได้อายุนี้ชนะช่องลมยังอ่ะเข้าละยาเราเชื่อเราจะการมาดูที่เราดีกว่ามาเขาได้อายุนี้ชลุเชนเราติดเดียวเสื้อเสื้อแต่ไม่ด้วยดูมาจงดูบ่เจ้าจ่ายบ่เข้าละแต่ไม่ก็ไม่ได้อายุมาเลยเว้ยกูคนนี้เช่นไหนนะเว้ยชุดอะไรนั่นเลยคนตัวเว้ยมันจะมีอยู่ดีบ่เว้ยแต่มีอยู่ดีชุดละบ่เว้ย ปกติมีเนี่ยปีเดียวมันมันกันที่อ่อนยันยันยามเชี่ยวมาลุ้นในมือส่วนเนาะมาเก้าในอายุงามาโปรดอาเดียร์เนี่ยกูโกรธในเชิดามาหูเก้าในอายุงามเลยส่วนละมุมมันมั่วมุ่งดีกว่าพิเศษปีเดียวน้องเสด็จมาส่งในเนี่ยเชื่อดีกว่าพิเศษปีเดียวดูอะไรในเชิดามาเว้ยคุณเดมอลล่ะเฮ้ยถ้าเราไม่เดมอลล์เดี๋ยวเราจะเกิดเกมมาแล้วปัจจุบันปูสูเลยดูเปลี่ยวกูเข้าไปเลยเขาเห็นละแล้วก็ตรงนั้นก็ไหนเป็นตุยตุยมาเก้าไหนเป็นตุยตุยถ้าว่ากูหา
ကောင်းတာတွေ့တယ်ပဲငါဥစ္စာမဟုတ်ငါမဟုတ်ငါအတ္တမဟုတ်မကောင်းတာတွေ့တယ်ပဲငါဥစ္စာမဟုတ်ငါမဟုတ်ငါအတ္တမဟုတ်ငါတတ်ပူပြီးတော့ဥရှင်တို့ရှင်းရှင်းလင်းလင်းလွယ်လွယ်ကူကူပြောရအောင်ကောင်းတာတွေ့တယ်ပဲပြီးဆုံးချုပ်ပြောင်းသွားတာပါပဲ မကောင်းတာလည်းပဲပြီးဆုံးချုပ်ပြောင်းသွားတာပါပဲတကယ်တကယ်မှာတော့အဲ့ဒီအနိစ္စကိုမြင်မှသာမြင်ငါဥစ္စာမဟုတ်ငါမဟုတ်ငါအတ္တမဟုတ်ဆိုတာကပို့ပြီးရရှင်းမှာပေါ့နော်အဲဒါကြောင့်ပြည့်တဲ့ဘောင်တော်ကောင်တို့ဒီလိုပထဝီအဘောတည်သောဝါယောအာဃာတဒီတကြီးလေးပါးနဲ့တူတဲ့ဘာဝနာတရားရှိအောင်ကြိုးစားအထောက်ရမယ်လို့မြတ်စွာဘုရားတိုက်တော့တယ်အဲ့လိုတိုက်တွန်းပြီးတော့မဆက်ပြီးတော့မြတ်စွာဘုရားအမ
ဘာဝနာတရားတွေကိုဆက်ပြီးတော့ပြောတယ်လူအပ်လို့ပေါ့ဟုတ်လားအဲ့ဒါဘာဖို့တော့ဆိုတော့ဦးဇင်းတို့ဇမဝိဟာရတရား၄ပါးရဲ့အတုဘဘာဝနာရဲ့အနေစာဘာဝနာရဲ့၆မျိုးเนาะမှတ်သားရလေအောင်ဦးဇင်းကတခါတည်းတရားကိုမာတိကဝိစာပြောတာเนาะဟေးဇမဝိဟာရတရား၄ပါးရဲ့အတုဘဘာဝနာရဲ့အနေစာဘာဝနာရဲ့ ไอ้นี่เนี่ยมาပြောတာတွေတခုကစိတ်ဝင်စားတဲ့အကောင်းတာပါတယ်အဲ့ဒါဘာလို့ဆိုတော့ဘယ်ဘာဝနာတရားကိုကြိုးစားလို့ရှိရင်ဘယ်လိုအကျိုးကျေးဇူးရမယ်ဆိုတာလေးကိုတခါတည်းနှိုင်းရှင်ပြီးတော့မြတ်စွာဘုရားပြောတော်လားဟုတ်လားစိတ်သားရဟုတ်လားတဲ့မေတ္တာဘာဝနာကိုပွားများပါတဲ့မေတ္တာဘာဝနာကိုပွားများမယ်ဆိုလို့ရှိရင်ဂျာပါရဆိုတဲ့ဒေါသကသင်ရဲ့စိတ်ကိုနှိမ့်ဆက်မှာမဟုတ်ဘူးလေဟုတ်ဆ
Bila meda asura bale, meda bawa tu orang alung dijam meda bawa. Meda asura, tadawari yang kau jujur nak ulurare si, hula. Kuning naisa ambiro, oh ngah beri yang ini, nampai kau ini, nampai siwan ini yang ini. Aduh, kalau cakap tadawari, kalau beri yang ini nyalin me, nampai kau ini nyalin me, si cakap ini nyalin me, nampai siwan ini yang ini nyalin me, lu. ชาวโลกตัดดวงอะไรรู้ล้านต้องการอะไรตัดดวงอาลุรู้ล้านต้องการอะไรที่กองยูเนี่ยชาวนาบุชาวตัวชาวบ้านสีรู้สิ่งนี้ละ
ไม่เอาไปอ่ะเนาะแต่เรื่องอย่างนี้ทุกอย่างก็ฉันน่ะไปเช่นนั้นว่าไปกองดีเช่นนั้นว่าไปพอเราเกาดีเช่นนั้นแล้วสุดแล้วกองเช่นนั้นเรากองตัวภาษีเข้าใจกันว่าจะมาอีกแบบก็ไม่พิเศษว่าจะมาอีกแบบก็ไม่พิเศษที่ฉันน่ะมุ่งแบบก็ไม่พิเศษเอาละกองนู้นอยากกันดีกองเช่นนั้นเรากองตัวภาษีฉันน่ะเช่นนั้นว่าฉันน่ะตัวภาษีฉันน่ะที่เช่นเนี่ยเป็นตัวว่าผมมาก็ไปแล้วไม่เชื่อเนี่ย ไอ้ลูกตัดตรงนี้อ่ะบอกมากูเนี่ยตั้งสามปีแล้วกองทัพที่เนี่ยสิพอดีสิกเลยอ่ะลุงมันมีเมียเด็กแต่ว่าอีเดียนเด็กแต่ว่านั่นเช่นเด็กแต่ว่าสิเลยไอ้สิกูถ้าชีเดลเล่เนี่ยพี่เอาอยู่ได้ไหมบอกไอ้ลูกอยู่ได้เนี่ยมาอุจิโนที่ตัดตาเป็นเนี่ยบอกน้องที่ตัดตาวันนี้ตัวเป็นเนี่ยมันตัดตาวันสุดท้ายตัวเด็กสิ่งที่เขาบอกอยู่ได้เนี่ยจะเป็นสิ่งแต่แบบยึดตามบุบิชนเราตัวหัวอยู่ได้เนี่ยกูนั่งพี่เราอายุอยู่ได้
Hutamola. No? A little view, that one here for my Shana Bijan and see. But Tachi de Lepsi on Lumis Lucie. Chicken as she and see to the more Majina than the more Di Doraria, the Fibian, Malian Bob. Loga here for my no Conari would have been Niendella. Mida Aji and Conari Niendalado. Conari who Niendama live in Mida Diana Lulu Chita. The other thing I know is you know, Loga Jigam Conari, Luli and Conari Jiro Maho. Now, Luli Alo Musulan and Teo Teo Sima Gove, Conari and Conari, don't remedy Una, don't remedy. But a Conari Uva Nali who reaches Vido, Nienda Putina Puto. Macona had the Wawa, Nabudu and the Wawa to do Google Macona the body, she made out it. Tabu Goa a pillow. Timacona you would do Vido, moments, you know. Mena Moni Boveshi. Hodamola. Sinalia Shirama. Tayu Makonga Gona should be a single little level, any new Makonga Mamaho. Bahama, a Jew had a two dollar machine, a giddy rationally as on she. No? Tayam Peter Mondorano. Makonga Nale who be Biro, Kona Lego, Chi Biro, Yida Yamshia, Judah Nibula, Judah. Hello, Yidamshia, Judah Mesuluci. Yes, of the Jordan, no? Java Rasuli, Toda Jam Pinman at the Bosikema, Machine, a long Shana at the Bosheme. No? Tayam did about now one of the Ulana? Loaded. But I was in a detail in a Mazimanaria Gonara. Bawanaria Chong, you, Horane, yes, of the two ye, Bawanaya, a few Jesu, the Kaleshian Gravy of Jordana. Mida Umania, Java, Kim Chong, let them look your. Now within a mid appeal of our ship, Karuna dea. Karuna dea, Karuna bona, one of us, you know. We hate Nasu, the two men who sing as he rode, in the chine, Titiazu, Timpam Pame. Tinamagin of Karuna dea, Sulalebe, Jamian of Peter Tivirava, Tadoaria Poma, not the Nazian, I say. Tell if you are in. Toka young is Eddie Toka, look to our region and the world to come to the chimbo. ตุจุญเนี่ยได้ทุกข์นี่ก็อะเมียนซุงลุ่มหยอดตัวมาสิดีทุกข์นี้ทุกข์ซ้ําเนี่ยล่ะกูทุกข์ซ้ําเนี่ยตะเข็ดตัวพอสิเท่มาหุล่ะดีทุกข์ก็เมียนๆลึกตัวสิทีนี่บิสุกูไม่ผิดเพ่หุล่ะแล้วกรุณาเตียะสรว่ากูสิเนี่ยไหนบ่แม่สวยมิตรตาเตียะอย่าเข้ามาสิเนาะหุล่ะเอ้กรุณาเตียะตนาจินาได้สิสรว่าตะเกดังมาแล้วมารู้อยู่นูตัวละเวไถตลอดดอกแค่ๆได้ตัวสิเนี่ยผิดผู้อย่าอูโจล่ะวะญาติทั้งพี่เนี่ยกระทั่งมารู้อย
ตามอาชีพตามดูเรื่องมาทุกข์ยากในเรื่องนั้นตัวเราตัวเองตอนนั้นเราสิการเราพิจารณาอย่างว่าเลยเอาละแต่เมื่อแค่นี้เราก็มารู้สึกว่ากุศลเทมาตอนนั้นเดียร์มาหกฟูรุมยันทาร์เรกุกุเยปุมาโรกรุณาพิพุทธโอเคเลยดูดิเช่นเราไม่ก้าวหน้าในโลกเดียวมาเลยเป็นเสด็จสุริยุริยะปุมาโรกรุณาพิพุทธนิรันดร์นั้นมุ่งดีเรื่องสิ่งที่ไม่ใช่อ๋องูเวอโตจูซายาเลยเข้าใจไหมล่ะแล้วเด็กๆทั้งนั้นเรา ไอ้ที่ตั้งแต่วันยาปมมาเลยเว้ยกระดูกน้ำเชี่ยวจูใจยาเลยอันลูกจูดานี่นี่กูยังกันนี่เรียมาเยอะสวบยาอันนี้ส่งหัวด้านเลยถ้าสุดยอดมาสิมาเข้าในดูดีจูมาเลยดูดีเจ้าเทียนเนี่ยดูดีดีลูดูดีเยอะปมมาตอนนั้นจินาเรศิพิองปลุกเราอย่างนั้นเลยตามมาอัพเชนเราตอนนั้นจินาเรศิพิพูดสุนันต์ดูดมือด้วยว่าเอาละแล้วอันลูกมาเข้าในดูดีดูดีกันจีบวันดีดีเลยเช่นจีนดีดีเลยส่วนผู้พิโรตอนนั้นจินาเรศิพิพูดเขียนมาแบบนี้เอาละ ไอ้อันนู้นส่วนใหญ่เราเสียนายเราเลยสุดยอดมาสุดพยายามรู้ทุกยี่ห้อนั้นลองจูบีร์ลองลองดูสิพ่อมาขยันเดินลงแต่ตอนแต่ตอนชิ้นนี้ตอนนั้นชีดีตัวเลยเว้ยพ่อขยันเลยขับมาแล้วอยากรู้ทันเป็นเลยขับมาตัวอี้เจ้าทุกข์ยาวเสียจังสิวละชีด
อะไรแบบนี้ไม่ได้เนี่ยมาเข้าเนี่ยเลยตัดตัวเลยอ่ะล้อล้อเสียไอ้ที่ดูใจตียาการเดียร์เลยจะจูบีกูมาขายยาเด็กเองมาฉันน่ะจะรู้รู้เราชินแล้วเหรอเอาละทำไมดีการเนี่ยจูบีกันลูกผู้ชายมาเชื่อเหรอเอาละเออถ้าดูอะไรอย่างเช่นลูกไหนมาเนี่ยตัวลูกไหนบ่เนาะเออถ้าจะไปดูบอสเราเนาะ ไอ้ที่ตู้เย็นกันเนี่ยแต่เนี่ยจูบีกูยามาโอ้โหนั่นมีรถด้วยจีอ๋อล้อล้อเสียหกตัวล้อเสียนี่มันรู้ไม่ใช่กันมาแบบจีเจ้าตัวขยันตัวไม่รู้อะไรรู้เส้นอะไรรู้หน้าเดียวเสียใจยังไม่รู้ละใช่แต่ก็รู้หน้าสุดาก็ที่เกิดอะไรรู้มันกันมันเจเจเปลี่ยนเนี่ยตีบุรู้เลยก็รู้หน้าที่ผู้ชูรู้เสียสุดยอดมาสุดแต่ต้องมาเรียกจังหวะปัจจุบันตีตรงไหนลงไปเนี่ยเนี่ยสวัสดีอาตีจงบ เนาะเนี่ยสวัสดีอาทิตย์จบไปที่เราเรียนไปแล้วสวัสดีเรียนไปวิวบ่าวเลยมีสุราเลยเนี่ยสวัสดีอากงตีเนี่ยอากงตีเนี่ยเป็นยังเนี่ยสวัสดีอาตัดตัวเรียนผมมาตั้งนานเจนามุจีจบไปมหากรุณาเชียนเนาะถ้าดูข้าวเรียนไปรู้ตัวอากงลงตีเรียนไปยังตั้งนานเลยสิถ้าพี่มีท่านเนี่ยสวัสดีมาพี่เดียวเอาละถ้าจะมีแต่คนที่เราเนาะถ้าเราเกิดรู้นาเดียวเราจะไปจูซ่าพร้อมพี่เราเอาละวิ่งตามสุเลยเสียตัวดีรู้เลยยิ่งเรียนรู้เลย ไอ้ลูกอยู่สี่ดีกว่าใช่เอ้าจูดายามะเนาะถ้าเกิดรู้นาเดียวความเนี้ยเราบีเราพาละมูรีดานเดียมูรีดานสุรางาจีบัวเมียจีบัวเจ้าบาซีชนะเมียชนะเจ้าบาซีเส้นจีนี่นาเรียนสู้อยู่บัวเจ้าบาซีเนี่ยทะเลเรือตุ้งเท้าบีโรชนะเมียชนะเจ้าบาซีโรตุนี้อาเซียนตุนี้อาเซียนบีเราชนะเราสี่เท้ากันนี่บีโรวันตาบีเราเราจีนูบีเราจีนละบีเรา แต่เราดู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 เช่นนั้นมันจีนเสียเลยพม่าเราไม่ใช่ป่ะดูดูแต่การพม่าเราไม่ใช่เรื่องเดียวกันพูดดูเช่นนี้ชัวร์แล้วว่าเราได้ยังไงคือพี่น้องเนาะถ้าดูดูเส้นจีนเราก็ว่าจะอะไรกันไม่ใช่มันนั่นเช่นนี้ละไม่ใช่กูละใช่เลยครับใช่เลยโอ้โหเห็นละแต่เราไม่ได้ใส่ใจยุ่งยากเนี่ยมาข้อมูลชัวร์เราหน้าเรื่องพี่น้องมุริดาใช่เอาจูดาเนี่ยผู้เข้าใจรู้เช่นนี้เนาะแต่น้าเนี่ยแต่น้าเดียรู้เนี่ยด้วยแต่น้าเนี่ยใส่ใจผู้ชัวร์ละ
ตนาองค์นี้ปล่อยได้ชั่วงูเปียได้บ่ผิดเลยสว่าลุ้นกูเวทนาตนาจิไล่ตาบ่เป้เอ้ถ้าเป็นแม่นโลอศีมีได้ชั้นน่ะเลยสว่าวางตาไหนบ่ตกแค่เลยเฮาเห็นล่ะแล้วกูเนี่ยอาสาก็ดูนี่เลยหาอศีมีกินตรงว่าอลนตนาเลยหาอศีมีตัวอยู่สว่าจะชั่วบ่ขอรู้เปียเฮาล่ะบ่ผิดหรอกสว่าวางตาไหนอศีมีกินตรงว่าบ่ผิดเลยตนาเลยกูแล้วกูนี่เลยไปเลยไปเลยหาไอ้รู้อศีมีตัวอยู่สว่า มันก็ทำได้เนาะสิ่งที่เยอะแต่ว่าอารมณ์มันเจ้าเสียของเลยทุกสิ่งเลยเอาล่ะบางเรื่องสุดาเด็กคนนี้จะรู้สิ่งนั้นเลยอยู่ๆเวสนาจีมาเลยโอ้ตอนนั้นเลยสุดาเรื่องมันโบลุดูว่าเช่นนี้อะไรบุลุเท่าไหร่เนาะวันตาเลยสุดาก็ต้องไปรู้มันเลยโอ้คุณเรียนตัวไปสุดาเนาะอาจารย์เนี่ยเชื่อเลยเด็กคนนี้เลยกูว่าเอาใจตัวเดียวมีดูขนาดยาตลาดไม่ตีบุลุแต่กูก็เวสนาจีแล้วว่ากูจะชาร์จยาวกูมีนั่นรู้มีนจีแล้ว พระเจ้าตนาบุตรเลยบีร์พระเจ้าวันตาบุตรเข็นยาตเลยแต่ยังไม่ได้บอกตัวเราเลยมันเลยหูเนาะจะมาวิญญาณเดียร์เลยรวยเลยรู้ไม่ใช่เนาะล่ะเอ๋เบ็ดนะกระดูนะมุริดาคือมุริดาที่เกี่ยววันตาในเมื่อสุรุษีพระอุเบกขาในนั้นสุรุษอาเลตีมันมุริดาอยู่หูเบี้ยช่องในเนี่ยสิ่งที่มาลุงเดียร์มามุริดาเลยแต่ว่าเบี้ยช่องในเนี่ยมันมุริดาอยู่จริงเดียร์หูเบี้ยช่องในเนี่ย แต่จะมันไม่มาเรียกยิ่งยันนี่เสียเช่นทางอ่ะดูเช่นในสุรุษีโอ้ฉันน่ะที่จะเรียนตัดหัวเลยรู้จีบอยู่กูจะสิเท่าบุรีดังลงนาท่าไหนกูโดนเอาล่ะเป็นเช่นสิบ่ะต้องเช่นสิบ่ะนะเราไม่ได้บาลานะอุเบกขาอุเบกขาเราจะมาวิ่งตัดยาเลยไหมแค่สองไหมนะดูว่าบางส่วนเพื่อนมันมาส่งให้เราเต็มเต็มมันเนี่ยอ่ะลองเช่นในกูโดนเลยอุเบกขาสิเอาล่ะเราส่งตัวกูจ้ามาตอนดูว่าลองทิ้งทางเลยทั้งหมดสิ แล้วอุเบกขาเชื่อองค์จูดานเนี่ยมาโอ้จีเจดงอัตโตอุกูจอมดียาเราปารุสุรกันดียาหูนั่นเลยผู้เป็นเนาะกูบอกมึงจะมาชี้เลยตัดวารีเยปมาอุเบกขาท่านไหนผู้ตัดวารีเชียร์ตัวเดียวกูโอ้สิ่งที่ฉันมาทำมันเชื่อผู้ตัดวารีฉันน่ะตัวเดียวกูอยากสิเทมาผมไม่ฉันมาทำมันเชื่อผู้เนาะปารุรุสุรกันดียาหูมามังกันนะเจเจวงวังเสนาเดฟุลเลยเพราะละเชียร์กันเชียร์เนาะ ตัดวารีเช่นนั้นเลยสุราตูบิวดานเลยกองหูเต็มบ้านหูเนาะเส้นยี่อ้อตู้ยาการยาการวิจิกรรมตู้โจซาอัตุเคนไหนมูเจ้าตู้เชียงกีรังโอ
ဟုတ်လားကောင်းတာလုပ်ထားတယ်ဆိုလို့ရှိရင်မကောင်းအောင်ဒါကဘာမှမလုပ်လို့မရဒါသူကတဘာဝတရားအကြောင်းအကျိုးသဘောပဲလေရှင်းရှင်းလေးပဲဟုတ်လားအဲ့လိုပဲမကောင်းတာလုပ်ထားတယ်ရုံရင်မှုတွေလုပ်ထားတယ်ဆိုရင်အဲ့ဒီမကောင်းမှုကလားဆင်းရဲဒုက္ခကိုဖြစ်စေမှာအဲ့တော့တတ္တဝါတွေရဲ့ချမ်းသာခြင်းဆင်းရဲခြင်းဆိုတာနော်သူကိုယ်၌ကဟိုအတ္တသဘောမျိုးနဲ့ဖန်တီးယူထားတာမျိုးမဟုတ်ဘူးပြုထား
Shamado, she all lemazuma, the Adama Lulu, Maya, Suludama, Pisia, she, Shame, Machia Lulu Maya, Pisia, Missi Usueno, Mamshi, Pisia Lule, Maya. Hola, Tayo Edlumu, Ubicatia, Ganga, Julia, Gompon Nali, Biro, or Loga Yet Bawa, Dita in Duani, Nalu, Nali, Kapa, Ubicatulam Shilla, and Ubicatilla, Mapito Sulu, but Dika. ที่ว่าหลุดได้ตัวเพียงเจ้าเองเนี่ยเราเจอหน้าเนี่ยบาดามยันเจริญอุ้งเนี่ยเราตัวเจ้าเนี่ยที่ว่าหลุดได้ตัวเพียงเจ้าเองคุณเด็กอะไรมาดูอุ้งเนี่ยเด็กอะไรนะน้ำบ่าวเจียนโลกาคุณไม่มาชี้เด็ดดูดีนะบัดเดียวอารมณ์มาที่ว่าหลุดได้สิ่งที่เราจะขาดยันชีเด็ดเกลี้ยงอยู่ไอ้คุณเนี่ยลุงเอรีน้าเนี่ยอย่างเดียวเนาะอารมณ์สวดเชนเนี่ยว่าเฮ้ยล่ะเฮ้ยล่ะเส้นที่เรากิจมาเลยสวดเชนเนี่ยเส้นที่เรากิจมาเลยสวดเช
ไอ้เจ้าแม่พระเจ้าดีรูปเชียร์ละเด้อแล้วกูว่าซาบีโร่ไม่จริงเนี่ยแต่ตัวมันชอบมันละชอบเลยสิกูที่ว่าเนาะที่ใจเนาะตุ้มยาวเลยเว้ยที่ว่ารู้เลยตัวดีเชิดเอาละไอ้อะไรตัวพ่อที่แกทำอะไรเนาะมะกอมเอาละไอ้ไม่กอมเลยตัวกูเจ้าชินเลยสิลูกเชียร์ภาษาอุบิขันเดียร์ยาเว้ยอุบิขันทานเนี่ยเว้ยแต่เราไม่ยิ้มมาเนี่ยส่วนใหญ่เดียร์ที่อารมณ์ไม่ดีสุดเลยแล้วรู้อารมณ์เจ้าท่าละ เช่นเดียวกับว่าลูกเสียเอาละแต่เมื่อใดที่อะไรลูกอันเดียวกรุณาที่อะไรลูกอันเดียวมุริที่อะไรลูกอันเดียวอุเบกขาที่อะไรลูกอันเดียวเอาละอุเบกขาที่อะไรกูมีรถเส้นเย็นนุ่งเย็นเต็มหมดเลยแต่ช่วงกิจการที่มาดูมาบ้านลูกไม่ยากเอาละตัวสามมาทุ่นอะไรเป็นลูกมาเส้นมาจีเรกิจการที่เราไปยังมาชีเนาะแต่ยังไม่ได้ความตัวเราอุเบกขาภาวนาเราจะจำปีเนาะวันไหนอะไร แต่พี่มาวิ่งหาเดียร์ดีว่ากูบ้านเนาะแต่อุจิโนงาบุญยาบาบาวนาบุญยาสวัสดิ์เสบีโรจอยานุสุระอาดูว่ามาวนาเลยเนาะอาดูว่าสุระกันเนาะมันเต็มเจริญทั้งหมดแต่ว่าเราอุจิโนลูกจะพูดยังกันเนาะชิพูดยังกันเนาะลงลอยลงเทียนเนาะเพราะฉะนั้นอาดูว่ามันเต็มเจริญทั้งหมดสุระกันเพราะกรณีนี้สิเนี่ยต้องยังไงหน้าเวทีเขาจะบอกละไอ้ท้าวกุฏิสีท้าวกุฏิสีนี้เนี่ย อาดิขานาคุยยังไม่เจนเลยแต่บอกว่าอามังกันที่อังจูดาอัตุเมสุโลชีเดี๋ยวนี้คีมีอังไหนมั้งล่ะช่างไหนเลยแต่ไม่รู้ชื่อผู้ว่าตัวเราแค่ไหนเราเอาล่ะแต่จะอังจูดาขนาดยังที่ไม่เจนเลยแต่บอกยังใช้สื่อผู้แต่บอกอารมณ์เสียนเนี่ยที่ตัวตัวบ่าวที่อังยังอังจูดาเมสุโลชีเองบางคนก็เอาสิ่งนั้นสุโลยากาสุเรศส่วนแบบผู้แต่ที่เอาสิ่งนี้ไปนะที่ยากาสุเรศส่วนแบบผู้กันเลย แต่การมาดูจริงๆอมยาจีดูขับไปไหนนะแม่เนาะที่อะไรดูขับไปไหนเนี่ยดีส่วนแบบผู้ก็เก็บยาชินในสุโลชีอัตุบาปมาหนาบุความยาเล็กไปนั่นเป็นเจนเดียร์ตะโบที่เป็นเจนเดียร์ตะโบบุความยาชินหันเลยไปโอ้สิ่งที่มาอมยาจีลุ่นละตัวจีเลยบ้านลุ่นละตาลงสุยมันเจนเดียร์ตะโบตีเลยด้วยจังสิ่งที่มาส่วนนั้นบุเกี่ยนลุ่นตัวนี้อาชีพที่รบมาเย็นเล็กกันสิ่งหันลุ่นตัวเลยด้วยจังสิ่งหันชนะเลยตะโบลุ่นละเดียร์ตะโบรีพิจารณาเห็นลุ่นเทียนเลย เอาล่ะแต่จะไปแล้วมาดูแล้วมันจะดูดิเชียงที่อธิการกรรมการสุยามาสุอธิสุยามาสุเอโยบ่เนาะที่เอโยสุมีองค์ชีวิตเลยกูขนาดกูเนาะสุยามาสุกาวันนี้สามปีแล้วชีวาวันเดียวเนาะเบียร์ชีเรตานาเรียจอยกรีซาเรตุยเรตานาเรียกูนุ่งเพียบปีแล้วเอโยบ่ยิ่งมีองค์ชีวิตว่าล่ะที่จะว่าไม่ใช่กูละเทมาเอโยเชียนะ เอาล่ะถ้าชีเนี่ยสุราลีวันนี้เนี่ยเราไปพิจารณาที่ท่าชีสัมมาเรามีเรื่องมาลุ้นในยามเราพบพอจีเนี่ยเอาล่ะถ้าอายุปุ่งนี่วันนี้เรามาดูเนื้อสีเรามาเราโอ้ยยินดีเนี่ยจวนเจนเนี่ยมีท่าบุ๋มเฉยเนาะมีอายุปุ่งเราท่าบุ๋มเฉยโอ้ยเนาะมันนี่มามันนี่ดาวมาชีเจนสุราบียาจีสีเรียงเงี้ยเลยไปยูยูอีชีเลยแต่ดูว่ากาลเจ้าเนี่ยล่ะสุราโอ้ยยินดีเนี่ยด้วยท่าเลย ก็อะไรอยู่ของพ่อพี่เรากูเรียมาตัวลองชิดได้แล้วอะไรอุจิโนเมนุเมนีก็แล้วอุปโภคไรเนี่ยโอ้
di atas kaya ni tengah ini yang ye yugo sesing biro, rasa aro dua lupa dah lah, ini yugo isi le, hula, oh, si semua, kalau begini nong ah, tu khusyuk nabi lah boleh, oh, dari umi si semua, soal ni om yang tanya ni, ku kena aku ku yang cile kamu mah, am yang itu aku jual ni ni sura ecam, ada begini yugo ku melayan ni undang mah, begini ke. Tegal malu ujian logo double ni vari sih, no yoga ni vari sih vari, usdari vari sih. Enak ni gua tiri caca sih di sata cipio. Penali ga belu pungtan ni, penali ga belu pungtan ni. Aku mau kau ya sih dia mah. No cuanjian tu, licjian tu miao, ayam cuzan tu. Biar dah aku kena gua gua biar ayam cipio. Dah ayuju miao nanti deh, so lah, no. Di yoga ber. Tiada yang mohon biar terima siapa yang buat lalu ni jadi kriya terdapatlah yuzumnya dahyu he nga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 ng subiru josu sulam biru tiada sura dan dua mampu sura kalau tiri caca senaji mesuhi mencahula mencahai eli dua mampu mangkangku baku jawa nadi aduba mencintai terbawa cuma kuamnya mesuhi siapa miaji cuci lusi sura mencahula mencahai Tajam ya suami saya di mana? Aduba, macam ni dia tak bawa. Ni memang solusi ye. Nasuela ni sudah tak bawa. Kim jauh tuan jilid ni. Suela bu Kim jauh ni. Suela bu jauh sini ni. Di sini ye, belum la bu pulang bu kena bu lihat ni. Kita tak bawa apa. Oh ya lah. Tajam saudara rumah. Bila guru nak buat nak ubi kah sudah dia ni kalau nyalau apa ni? No di dua tak bawa dia ni bu. Tuan pesawat jual ni di dalam sungai malay. Hola, ubi khati yang ada bubi lo yang cina poli tuan doa atau doa atau pesa bu, oh, jute yang musir. Nak ku adu baca lah tuan, jaga sudah udara tuan, no pesa bu jola, hola. Ada ujian lo pernah masih kau, masih kau, hola. I, nak semua cakup ni apa jualan sudah? Anisa bawana, Anisa bawana, ku buangnya mesuji ni, bahagian jauh tuan sih main lo sudah. Atmi mana? Ngā subhīra tengā ngā tullūrūpṣe ne ma ma nā hu kim jau tā zīrē ma mīyehu sura hu amma yā lūsī ma nā deyā ha kim jau tā sura tabhāvā na dudu koko na acchen te lūne bhavan te lūne ti ma nā shī ne sura pārū sura ti mīyehu dhāliyā ti dāngīpṣe ne mīyehu tēn lūhu ma nā sura pṣitā uda mōtā Tak jangan mienin tu bawa dia, bukan nama solusi. Tergalam ada ujian tu juga. Mana dia, kini kau siapa siapa. Tiada mahu ujian tu, mienin sudah tu bawa dia. Nisa tanya, nisa bawa dia. Cincala ni, naisian biru, senama soye, pubiru, lulu kuku, cincin lele, tiga mienah si melu tene. Tada lumba itu jiwa biru jualawa. Sejak masa ujian tu, dua jima, nisa le tanya le. Senama ni le, nisa. Alam yang lama macam ni, tegar malu ini tu risen nabi ku yang, kalau ini yang paling cahbiu, nasi nabi ini. Sejak waktu menerima, no ini tham yumyu, dua jum yumyu, cini yumyu, ini mesti ada, hola. Ini dua jum cini ini tham yumyu, menerima di sini mah mahal, hola. Alu kalau menerima mah dua jum yang cini yumyu, nampi di sini cahbiu sini mah mahal. Tiada bidinya kolonga di sung lain dia. Kalau dia si senda ni le di bawah mah, kalau dia si ni le di sana lepas dia lom di kahwin ni lain dah mahok tenai lima tenai ni le, udah mula. Hei, arit tenai ni le di sana lepas temine lima temine ni ada. Arit temine mana tersekam lima tersekam ni ada. Oh, tersekam biru ada, nampak tersekam sebiru si dewo. Ari kesakam ada mahal, ujian ujian ni dia milih sekian sunasi, hola. Ini kesakam long tang, tetapi ni ten nilai dah, si nila mahal. Milih sekian, sekian lima, nak sekian tuar. Milih sekian sunat, sekian ya bung dia bung ya. Dabung lu, dia mimpi lu dia hola. Ya, ada bawa sunat. Di bawa dia ni sunat, belu lu sunat. Tekan aja si biar, tekan aja pisau lagi. Ujian lah, alon ni dia boleh. Tu pisau tuar lah, alon ni ada. Kita ada mesirau, kita ada mesirau. Ada mula. Kau uzin yang luka tu ni dek adan ni semua. Alon tenja ni bo. No, segala ni adan ni. Amiaji pisik hebe. Aku bama mesirau. Aku pisik ni dah. Nampak adan meli.
Tapi tu lama jadi ni dia sura, masih wah, terlepas apa? Jiwa mata cang di nanti sura, tenai ini cang di, dah siap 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 sura lu mewah, hula. Alu macam mana ni? Di tempat awak dia ni, di kedai mana? Di yudan mana? Di tempat awak dia ni, kucing dia, kubeh masih wah. Tapi macam aku terbiro, adikah terbiro, siapa ni? Tapi kubeh masih wah. Siapa cang di hari tu, mewiru kan? Kilo dah sura, terlepas aji, siapa ni? แต่เราจะจีบเชื่อเดี๋ยวแต่เราจะจีบเนี่ยยังจีบไม่ได้เลยทีไอ้ที่เนี่ยท่านี่ถือว่าเดี๋ยวเรามาเรื่องนี้กันเลยถ้าเรื่องนี้สิ่งที่เราไม่อยากเล่าคือจีบไม่ได้เพราะอะไรบ้างเพราะอะไรท่านี่ผมเชื่อจูซายังบอกโอ้บอกว่าสุดละก้าวหนูเลยไปทิ้งท่านลอยยาลามุกุมาก้าวหนูเลยไปทิ้งท่านลอยยาลามุกุเบลูกชีนี่เบลูกด้วยจงยงมิสุมาก้าวหนูเลยไปด้วยจงยาด้วยจงยามาก้าวหนูเลยไปด้วยจงยาด้วยจงยามาก้าวหนูเลยไปด้วยจงยาด้วยจงยามาก้าวห
ตัวนี้เราดีเนี่ยมาอันนี้ชาบาวนะอันนี้ชาลักษณะวัวแต่เก็บมามันกันกันเชื่อเชื่อเล่นเล่นปีปีเปลี่ยนเปลี่ยนตีเปลี่ยนเปลี่ยนเปลี่ยนเลยส่วนเนาะตัวนี้เป็นอะไรกูอัดทบไปสิเอาละตัวนี้เป็นอะไรส่วนละกันนะมาพิจารณาตัววัดยาเรียกูเนาะมาได้เชื่อใจเชื่อใจตีเนี่ยนานเลยอ๋อจูดานะบ่ตัวนี้กูจีเกนเนี่ยมาทาร์เองบ่แต่อุจินตัวเราตัวนี้เป็นอะไรกูล้มมาเบี้ยวเจนเลย เอาเช่นนั้นด้วยเช่นเดียวกันเราเทียบไปดูเนเน่เราสิ่งที่เปลี่ยนเปลี่ยนเช่นเดียวกันเนี่ยบางส่วนตัวโจซ่าอัตโนมัติแต่ก็ทำมาข้อมูลเชื่อมไปดูข้อมูลที่อยู่ในเนเธอร์ตัวอย่างส่วนสองนี้เนี่ยเขาส่วนที่สี่เขาเอาละแต่ยังเป็นแต่บางส่วนเราดูแต่ดีกว่าจีเกนเนี่ยมาทำไปดูข้าวมาพิจารณาตัววันเดียวเช่นนั้นเช่นใดติดติดติดในอ๋อโจซ่าอัตโนมัติเราละโน่นแล้ว กูตีนี่เลยจ้าว่าเชื่อชื่อเชื่อเชื่อไหมนำเชื่อเชื่อเชื่อไหมเช่นนั้นนำเชื่อเชื่อเชื่อไหมสิ่งนั้นจะนำเชื่อเชื่อเชื่อไหมสิ่งนั้นก็จะนำเชื่อเชื่อไหมเป็นรูปนี้ทำอยู่เป็นรูปด้วยจงอยู่เป็นเชื่อเชื่อแต่การมาเราอุจินดูแต่ที่เนี่ยทางกูตีนี่ไม่ใช่รูปเชื่อหลงเดียวมาจูจีเดอหลงกูหลงเหน่าแต่จำเนียมาจุยแต่การมาเราอุจินดูตีนี่อ๋อจูดานเดนเนาะเนาะเชื่อไม่จุยตีนี่อ๋อจูดานเดนเนาะมาอย่างไรเชื่อไหม เราถ้าเลี้ยงวัวทำวัวทำบีนออกที่จริงนี่ที่เราไปเลี้ยงวัวเนี่ยเนาะพ่อแม่ที่ยอมมาหุบปากหุบสุดเลยสิ่งอยู่มันไม่ได้หุบปากแล้วกูดูกูเงี้ยเรื่องสุบีเราไปที่แม่เนี่ยมันอยู่อ่ะหุบลงเนี่ยสอบยาหัวทันทีเนาะแต่จะไม่การเนี่ยไปลงหุบอีกบ่ก็เลยจ้าวมียาลงเสียงที่อยู่ว่าพี่ดาวเองลงเนี่ยสอบยาหัวทันทีเอาละแต่ยังไม่ได้บอกตัวเราเนี่ยยังยาวต้องกี่สุดเลยทั้งคนอยู่บ่เอาละอันไม่ยาอะไรแต่ที่ยาอะไรอาชีพไม่ยุ่ย
ดีกัดท่าเรนเลี้ยงจริงมวยเราบุ๋มเราละเอาลูกข้างหน้าก็ดีกัดเนี่ยมาชิวไม่ใช่ยาอันนี้ท่าเราอารมณ์เชิงชาเลยด้วยจังยศอภิยาเอราบุญสังหรณ์กายนุปัตนาดีบิดาสุเอาละดีกายนุปัตนาดีบิดาสุเราคนเราต้องมาเยอะเลยยุคมาทันเดียร์ดีเลยโอ้ยยุ่งเลยเนาะนั่นอันนี้ชิวไม่ใช่ยาบุ๋มตีนยาอะไรเหรอตีนมาลูกข้างซ้ายเสียดีบุ๋มเดี๋ยวพี่บินนั่นเลยละนั่นเดียร์ดีเลยมาวุ้ยเดียร์นั่นเดียร์อารมณ์เชิงชาเลยลูกสุ เอาล่ะที่วิญญาณกูตีเอาจุดใจเลยเอ็ดดูชิวกายาเยวิญญาณเยวูที่เคลื่อนที่ลาบิจงยันจินยันที่ลาบิสุยเสกเลียตัวตัววะเสกเลียดีอุเลตัววะตุยบุคโคบุดาลีดีบุคโคเนเนจิมีจิมีลาเลยดูบุพามีพามีลาเลยลูกสุยาบาสเอาล่ะเสกเลียตัวตัววะนาเลยล่ะเอ็ดดูปีนี้ลูกชิมันบุอาตันลาเลยเลี้ยงยาลาเลยสุรุษีเนาะตุยดีเยตัวตัววะเสียบาลีตุยเนี่ยลูก แต่การมาดูเรื่องสุราเสียการเห็นตัวอันนั้นได้ย้อนเนี่ยลูกเห็นเห็นครับครับย้อนเนี่ยตุ๊ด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 เนี่ยย้อนเนี่ยมาดูเรื่องสุราบูมามาเจ้าย้อนเนี่ยกว่าบุกเลยมาเจ้าอะไรเนเน่นี่แต่การมาดูเห็นตัวอะไรเกี่ยมยาลาลูกเห็นโอ้ดูสุราสิ่งที่มาจะหาย้อนเนี่ยลูกสุราเนเน่เนี่ยเนเน่เนี่ยเชี่ยนลาเนี่ยบอกแต่เอาจริงๆแล้วเป็นโอ้ที่เราจีอาทุธาเรนี่ทำไม่ใช่ว่า โอ้นาเลกเราก็เลยเราไม่รู้เป็นยังไงผมเจ้าพี่ถึงมาดูเจ้าพี่เราเอาละเอ้ยสุรุรามะขณะเย่เจ้าหมดที่อ๋อสามเดือนปีเราลีลาเรนเนียมาจูซาเรนเนียมาน้องเทียนชายานันดิสาลอยานันดิสาลิสุเลดีเบลน้องแต่จะยกกายไว้เสียงที่อ๋อจูซาเมียจีเท่าหูจิ๋วเลยทุกคนเลยคุ้มสักสามบุเมียจีสิแล้วที่ขณะเย่เจ้าหมดที่บูจูซาเนียจีเบลน้องเดียร์ชาคุมาด้วยสุเลดังกูเจ้าหมดกูที่อ๋อจูซาเราเป็นหมดละเข้าใจน้องแต่จะมีส่วนเดียวชูร้องอยู่ยูวันนี้
awal itu ada cula, aku kata ibu ni orang dua orang sihir lah. Nampak dia macam tu sihir. Di itu bodoh bawa. Alamak, di kanaya siapa yang kisah bawa? Alamak, siapa? Siapa yang dia kisah sih? Tanya alamak, siapa siapa dia? Hanya kami tahu orang jauh jauh sih. Tanya awal itu ada boleh dekat malu begini lebih. Ia orang jauh jauh lah. Hola, atau dia lihat siapa? No? Tanya dia ni mana, dia ni mana? Dekat malu begini tu, soalan macam ni. Aku nua dan musi lo, ajuhi orang biasa biasa hoda lah. Biasa biasa ni soalnya dah abis semua kahang sampai. Hola, per ni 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 lo jodoh lah. Alamak, amian cium nyawa yang jauh deh lo teh. Aku nua biasa hoda lah. Hola, apa tu ni apa kaum lo kampung ni ya? Teman dari Thailand deh. Biasa biasa ni lo kampung yang jauh pada deh. Hola, tak jumpa dalam bandar orang lo. Oh ni soalnya, masuk dalam mana? Masuk betah mana? Oh, aku belum jadi suami yang hodah lah. Ajuhi tu, di ni ni pun dah, di ni ni lupa. Hodah mana? Ia belum jadi kalau malu pun jadi. Jadi pun ni, aku pun aku kan ada jam bu. Amma ada tiang, jua ada macam ni. Niam jin ni ada siwi ni niam lah ni bula. Nala ni, ati ni niam lah ni. Tapi bapak muri niam lah ni. Tapi bapak muri nala ni niam lah ni ni. Karena ini le thay belau lo si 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 lah ni. Hula. Tapi bapak muri niam ni ni karena ini si ni ni. ข้างในสี่ลีลีนั่นลุงสิงห์วันยิ่งยันลีลีไปนั่นลุงสิงห์วันยิ่งยันมูชุระข้างในมีสี่ลาวะไปเอาละข้างในยี่ก็บาลุมีสี่ลาวะตัวบ่บ่หูเนียลาวะไปคุณเดียวละน้าเลยจะมาดูเทมันเนาะใครอยากไปเดินบ่ดูเดินบ่ดูตรีบิดาเดียวเราอามาชูดูมันเชื่อเออตรีบิดาเดียวเราตรีบิดาเดียวเราตรีบิดาเดียวเราอามาชูดูมันเชื่อ เชื่อใจเชื่อใจตีเมื่อเชื่อดีเชื่อพอแล้วแต่บ่าวเดียร์เนี่ยยศีชุบยอดตัวเราชีเวชุระมันดีเดียร์จังพามาไม่เชื่อแต่อันนี้จะบ่าวนาสุรานี่ปัตตาบีโรนาดีบุกเชียงกับโยมเชียงตัวนั้นเนาะถ้าอย่างนี้เนาะมาจีสวยยี่ท่านาชีเลยที่ดีบีท่านเดียร์เนี่ยปัตตาบีโรเป็นลุงเดียร์มาโอ้ลุยยิ่งใจที่มีลุสุยามาเนาะพอแรงมันจะชุ่มมันนี่เลยเนี่ยชุ่มนั้นนั่นอยู่จังโจตีเนี่ย ไม่มีเสียงยันเล่นโฟล์เลยอันนั้นจะตีอันนี้มาเองก็รู้ไหมว่าคิดอะไรพี่คนนี้เดินมาวันนี้อะไรกูตีมือสีบีโรตีอ่างจูดามุเบ้เอาละอันนี้ตีอ่างนะจูดามีไหมพี่แต่งหน้าตีอ่างจูดามีสวยอ๋อจะหาอยู่เป็นนามเมย์สุดาตู้ลูลูตีมาเบ้เอาละอาซาตูดามีอะไรเนี่ยเนี่ยงานเดี๋ยวเราไม่รู้จริงว่าตีทามีนามเบ้เลยบอกว่าตัวจูดามีสีอยู่ด้านนั้นเป็นสีเดียสุดาแล้วว่าตีทามีนามเบ้เลย ที่จุดนั้นนั่นที่ฮาเลเบมันยังได้ตัวรับเชื่อเดียสิ่งนี้ได้ตัวรับเชื่อเดียสุดาเลเบเจ้ามีงานตัวดำมีอันยันนี่เนี่ยที่ทำบิดาเบดีแล้วที่เก็บเงินด้วยลูกลูกเจนี่ฮะมาที่พิเศษกว่านี้เดียตัวว่าจุดนั้นนั่นเด็กน้องตัดดีเนี่ยเนี่ยมีมียาตู้มีอังตีอังจุดาบุญจิ้งจิ้งละยี่จีเลยแล้วดูชิดได้หน้าตีเมย์ชลุชิเนี่ยชิบอลาเนี่ยตัวว่าเนี่ยฮะจุดนั้นนั่นที่พิเศษชลุชิเนี่ยเจ้ามีตัวรับเชื่อเดียสุดาเลตี เอาละดาวุจีเมื่อช่วงนี้ได้เจ้าบุกากันนั่นนะปุ๊บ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 ป
ဒီအဲ့လိုပဲသာအစကလည်းဥမာတော့ကိုနားလေဘောပေါင်းကိုကလုံနေရင်လုံနေနေမှာပေါ့ဟုတ်လားဒီအဲ့လိုမျိုးဖြစ်တိုင်းဖြစ်တိုင်းကြလက်ဇာတိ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 သွားမယ်ဆိုရင်စောတော့ကဖြစ်ခဲ့တာတွေနဲ့စောတော့ကဖြစ်ခဲ့တာကိုတိခဲ့တာတွေဒါတွေကအကုန်လုံးမရှိတော့ဘူးချုပ်ကြောက်လိုက်နေတယ်ဆိုတာမထင်ရှားဘူးလားထင်ရှားတယ်ဒါကြောင့်လက်တွေ့ကပါလေလို့ဆိုလို့ရှိရင် ဖြစ်တိုင်းဖြစ်တိုင်းတတိဥစည်းပြီးတော့ဝိရိယပညာချမ်းရံပြီးတော့ဒါတွေကိုတိဖို့ယူစားရမယ်တတိဥစည်းတဲ့အတွက်ကြောင့်သူ့ကိုတတိပဌာန်လို့ဆိုတာပါပဲဟုတ်လားဒီတတိတကယ်သားမယ်ဆိုရင်မှန်မှန်ကန်ကန်မတိပဲမင်းတည်ဒါကြောင့်ဦးဇင်းတို့ဗမာစကားလုံးလုံးတောင်ရှိရနော်တတိမမူရင်ကိုယ်တော်မမြင်ဘူးတတိမူမယ်ဆိုရင်တော့မြူတော်မြင်တယ်တတိထားရင်မြင်ဖို့မြင်တယ်ခုမမြင်ဘူးမသိဘူးဆိုတာတတိပဌာန်
Judaya Malabarusula, the Dihu Akao, Judaya, Nokina Sura, the Ria Nama, Kapiro Palamabe. No? The on Judah Mesu and Tima Babe, the on Judah is the Barusula, the Rita Abe. Masuna Mulaga, Sonabe.
ဒါကြောင့်တကယ်အနိစ္စမမြဲတဲ့သဘောကိုသိကျင်တဲ့မြင်တဲ့ဆိုလို့ရှိရင်သတိပဋ္ဌာန်တရားကိုအားထုတ်ရမယ်။ပညာမပါဘူးလို့ဆိုလိုတာမဟုတ်ဘူးနော်။ပညာအလုံးမအရေးပါပါတယ်ဟုတ်လား။ဒါပေမဲ့လို့တကယ်အလုံးလုံးတဲ့နေရာမှာတော့တတိကပုံပြီးတော့အရေးမပါဘူးလား။အရေးပါတယ်။တတိနဲ့စရဟုတ်လား။အေးဒါကြောင့်မြင်တာမှန်လို့ဘာလို့နော်။မမြဲတဲ့သဘောတရားကိုတကယ်အမြင်သားလာပြီဆိုရင်မာနအတ္တမိမာနငါတကား
kau hobi rumah dia suami aga. Siapa la main sini? Anak mana bawa naku belu buangnya yang terlepas sudah bingung hari zaman siapa? Hola. Anak mana bawa naku buangnya dah macam lo, jenuh. Aje sih macam lo, no? Kalau dia suami aga lima. Sini aja kau cengkai yang main. Hola, sini ni aja kau saya mepo. Biar kena kau siapa yang saya me, kau ni dia orang saya me. Hola. Biro sih jenuh. Di kawa. Adang no di kang adat tapi di zanadi, hula. Sabar mau jenuh kan? Nada di tapi do, wanda terdakwa, wanai terjadi yang jodoh ayam lembu. Tadi pihon wanai tadi pihon terang lama ayam lembu. Bi alu di alu sih, sisi wanai terdakwa le, sisi wanai lo di me. Nada sisi terdakwa le me, sisi terdakwa lo di me. Alu be dua le me di me bo. Di ni masih le dua sunaga lo, oh cingkala bo di kang jiwa biru jodoh apa. Hola, dekat ni ada kasih uni, terus ni mabiu. Dekat ni jalan ni elnoman ni ane. Hola, dalam juli wah dia tidak ni. Hola, biar ujian doa sah le so, kalau mulai kerja ya sah le so mesti le nane le. Kalau yang ini jangan le mulai kerja tu, nunya timu itu ane. Adik bukan nunya suami ya, si izin dia, anak mana kemudian berhoi. Hobi lo, adik anak mana kemudian berhoi. Dekat si dia mesti yang juga macam ni. Nyahi itu si le. จู่จี้จู่ลงจี้เลยสุบิโรยาสวามีอาหัวนะไอ้ที่มาเชียร์ยาวุลาห์ยาสวามีอาหัวเลยที่ตนาลูกวันยาวุลีตรีสุบิโรยินดูได้ยาวุลวาระตัวดังอะไรมาเวชสมบัติเชียร์ยาวุลาห์เราดีตัวดังในยานาพิจารณาเราไม่เข้าเราได้เชียร์ยาวุลาห์ยานาพิจารณาตัวดังจู่จี้เลยแล้วเราตัวเราอันนี้สาธุการอันนั้นดังแล้วก็นายตัวมาเทอองเนี่ยองเราเนี่ยสวามีมีบีโรโอเลตัวดังจะบุกบ่เนาะทำอะไรเราอุจินดูดีดีเดียวเรา แต่นายยี่เนี่ยเป็นเนี่ยเสียชีวิตเนาะแต่บิดาบอกตัวเราเราเรียนได้ยี่เจ้าเรียนได้ยาจะมาเรียนมีมีดูพ่อมีมีดูข้าวนายเจ้ามุติองมีองจูซาอัตุเดบภาวนาเดียวกันใช่ยาบุมียาจิตเท่ากูจูซีเมตยาลุถ้าอุจินโนมาลุเอ็ดเราจูซาเลยนะเดี๋ยวเราไปดูบอกตัวเราภาวนาเดียวกูจูซาอัตุเดนี่ยามาที่เดินนารมาลาเรศเกียรติที่เดินนารุเรียมียาจิโกตัวจูจิตุมียาวิโรนะ เราจะดูดีๆนะมาลาเรื่องพวกเจ้าเจ้าก็คงรู้ได้ชัวร์จริงๆสิ่งที่พาริตุยามรู้ปัจจุบันอาวุธเดียวว่าโยอาคาตาเราจะได้ยินมาว่ากูมาโมกูมาอุสามโมกูมาโมกูมาอาจามโมกูรู้ชัวร์เลยเอาล่ะแต่ก็จะไปเนาะปีนี้ปัจจุบันเนี่ยดูเรื่องภาวนาเชี่ยวเอาล่ะอาวุธเดียวว่าโยอาคาตาถ้าเรียนดูเรื่องภาวนาเชี่ยวจูดายาเลย เนาะดาริยาเซนเจรันเนี่ยตัวเดียวเซนเจรันเนี่ยตัวเดียวตัวรู้จักตัวว่าเสื่อมตัวรู้ว่าเนี่ยเว้ยเพราะเราบอกเราทำเสียงตัวรู้ว่าเสื่อมจูดายาเมสุเรติเบบะเอาล่ะที่พี่เรามาบอกเยอะเลยเบต้าบอกว่าเนี่ยเมสุเย่ชาวบ้านเก่งจังครูน้าบอกว่าเนี่ยเมสุเย่วิญญาณเก่งจังมุริดาบอกว่าเนี่ยเมสุเย่อาเด็กที่มาพิมพ์มุริดาบอกเก่งจังเลย อันดูว่าความยามเป็นสุนัขจางก็สวยไม่ดีเก่งจังเลยเอาล่ะนิสัยความยามเป็นสุนัขอัตมีมานะงาลุเทนมานาเดียเก่งจังเลยแต่อันนั้นบ้านเราเนี่ยก็ไม่ทั้งหมดไม่ได้หัวเราเนาะที่ถ้าจะไปดับบอลตัวเราเนาะมุลาเป็นอะไรก็ไม่ทั้งจริงอันนั้นบ้านเราเนี่ยความยามเบาหัวเอออะไรที่เห็นหัวเรื่องที่มาวันนั้นเดียร์กูเลยความยามกูเลยหัวนะตัวอะไรถ้าจะไปดับบอลตัวเราเนาะดีก็บอกว่าอีเจนเรื่องอีเจน ก็ยังสิ่งของฉันนั่นแหละฉันนั่นเอาเราบอกว่านาเดียวกูจะอัดทุกเย็นเช่นที่แกฉันนั่นแหละฉันนั่นมันคิดได้ไม่ว่าฉันเอาเราส่งยามาอยู่ไหนเอาจูดานี่ยาวาจีลูกสันนั่นจูบีโร่ยึดดาบูบีโร่มหายาหูโลวาดาตัวดังสงตาเจียวเนาะพอมาดูตาบ้านมิงลาเรื่องการดูตาบ้านที่ว่าดาตาบ้านดูบ้านวินาทรัตุขีวันดูดี พอวันดูตาว่ามิงลาเรื่องการดูตาบ้านที่ว่าดาตาบ้านดูบ้านวินาทรัตุขีวันดูดี
Tidu maka kejana pita bangdra mahlu zada aluna tatwa nana ruha. Tawa mingala logi lagudra kongsu dhamya mingala mawati wadu kongsuwa madhipshita muja mahasiri. Tawa jivada mimiru kana kuma samjan nirja gunanda. Mimiru ima samjan nirja gunanda mimiru tana mimiru rama samjan samjan nirja gunanda. Namyanda kongda kongduva nebe. Rekhanu kongsuwa madhipshita muja mahasiri. Tawa uranu vahvita. Kengawalu desu maka puenong puja resurudava vyashen kuram jadu jadu budi zau anu bantaru dalagam. Tabadamanu vahvina meliram puliram nipam diriyu swadu sinam putihanam jadu jadu budi zau anu bantaru dalagam. Tabadamanu vahvina megatandi yau kalanyandi yau swadu siyamdoriyantaka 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 tila mukumadivu kinyagunu nevjinu mamuyadu budi dalagam. Asyengam sinyam pangliyat buddhizo anubho todu yonagam Tadani yonjama pekam sain sin sinam sin sinai Tukhi kusidhya chamma chandanya sidhya kundi Pawadu kongsuam labi chitam ujama jidati Amin.